ދަރިފުޅު ދޭ އެއްޗެހި ބަދަލު ކޮށްލާނަން. މަންމަ ސައި ހަދާނަން. އަންތަރީސް އިވޭ ތަފާތޭ ކަލާ، އަންތަރީސް އިވޭ ތަފާތޭ ކަލާ، މޫނެއް ނެތި ފަދަ ޝާހީ ޕަރީ މިސާލެއް ނުވާ. އިއްވަދޭ ރާގަކުން ގަޔާ ހިތްވެލާ، އިއްވަދޭ ރާގަކުން ގަޔާ ހިތްވެލާ، އިންސާނާ ތިފަދަ މޮޔަ ހީކުރޭ ދެވަނައެއް ނުވާ. އިއްވަދޭ ރާގަކުން ގަޔާ ހިތްވެލާ. ގެއްލި މަސްތުގަ ފުން ސީދާ ނަޒަރުގައި ފުން ގެނބިދަނީހެން ހީވޭ ކަނޑުގަ ފުން. އެއްލި ތީރުގަ ހިތް ވެއްޖެ ޒަޚަމް ނުވެ ކެތް އެދެ މިވާހެން ލޯބިން ފުރުނެ ހިތް. ދޯދިން ބީހިލާ ލިބޭހާ އުފާ ހުއްދަވީ ހަނދާން ނޫރޭ ތި ބަދަލެއް ނުވާ. އިއްވަދޭ ރާގަކުން ގަޔާ ހިތްވެލާ، އިއްވަދޭ ރާގަކުން ގަޔާ ހިތްވެލާ، އިންސާނާ ތިފަދަ މޮޔަ ހީކުރޭ ދެވަނައެއް ނުވާ. އަންތަރީސް އިވޭ ތަފާތޭ ކަލާ. ހިއްސުތައް މިއާހުން ވާތީ މިތުރުގެ ބީހުން އަސަރު ތާޒާ ކޮށްދޭ ލަސްލަހުން. ބާރު ތޫފާނުހެން ފަންސީގެ ރޯޅި ވާހެން ހިތުގަ ލޯތްބޭ އުތުރި ރާޅުހެން. ލޯބިން ގާތްވެލާ ގޮތުން ހިތްމިތާ ވެދަނީ ފިދާ މި ލޯތްބެއް ކުރަމޭ ހުވާ. އަންތަރީސް އިވޭ ތަފާތޭ ކަލާ. އިއްވަދޭ ރާގަކުން ގަޔާ ހިތްވެލާ. މޫނެއް ނެތި ފަދަ ޝާހީ ޕަރީ މިސާލެއް ނުވާ. އިއްވަދޭ ރާގަކުން ގަޔާ ހިތްވެލާ. އަންތަރީސް އިވޭ ތަފާތޭ ކަލާ. އިންސާނާ ތިފަދަ މޮޔަ ހީކުރޭ ދެވަނައެއް ނުވާ. އިއްވަދޭ ރާގަކުން ގަޔާ ހިތްވެލާ. ކޮންތާކަށް؟ މިދަނީ ރައްޓެހި ކުއްޖެއް ގެޔަށް. ދެން އުޅޭކަށް ނުވާނެ ފަޒާ. ކޮންމެ ރެއަކު ރައްޓެހި ކުދިންގެ ގެޔަށް ދާން ޖެހޭތަ؟ މިއަދު ސްކޫލަށް ދިޔައީކީ ނޫން. ބުނެފީމެއްނު މަށެއް ސްކޫލަކަށް ނުދާނަމޭ. އެ އިސްލާމް ސޯގަނޑު އުޅޭހާ ދުވަހަކު މަށެއް ސްކޫލަކަށް ނުދާނަން. އިސްލާމް ސޯ ކީއްތަ ކުރީ؟ ފިލާވަޅު ނަހަދާ ދަންޏާ ކޮންމެ ޓީޗަރަކުވެސް ރުޅި އަންނާނެ. ފިލާވަޅު ހަދައިގެން ދިޔަސް ނޯވޭ ސަލާމަތެއް. އަބަދުވެސް އުޅޭނީ ކޮންމެސް ނަސޭހަތެއް ނުދެވިގެން. ނުބެހޭ ކަމެއް ނޯވޭ. ބޮލުގަ ފުނާއަޅާ ގޮތާ ބެހޭނެ، ހިނގާ ގޮތާ ބެހޭނެ. ތަގުރީރު ދީ، ވައުދު ވިދާޅުވާ މިސްކިތަށް ދިޔާމަ ނިމުނީނު. އެކަމަކު ވާ ދަރިފުޅާ، ސާބަސް. ތީ މުދައްރިސުންނާ ދިމާލަށް ކުދިން ކިޔާ ކަހަލަ އެއްޗެއްތަ؟ މީހުންނަށް އިޙުތިރާމް ކުރުން ވެސް މިހާރު ނެތީތަ؟ މުދައްރިސުންނެއް ނޫންތަ ކުދިންނަށް ނަސޭހަތް ދޭނީ ވެސް، ހެޔޮ ގޮތްތައް އޮޅުން ފިލުވާ ދޭނީ ވެސް؟ ވަރިހަމަ މަށަށް. އޭނައަކަށް ނޭނގޭނެ މަ އުޅެން ޖެހޭ ގޮތެއް. އޭނައަކާ ކޮން ބެހޭ ކަމެއް؟ ތި އުޅޭ ގޮތަށް އުޅެންޏާ ކޮންމެ މީހަކުވެސް އެއްޗެހި ކިޔާނެ. މިއަދު ސްކޫލަށް ނުގޮސް މޫދަށް ދިޔަ ގޮތަށް އައީ އިރުއޮއްސުނު ފަހުން. އަނެއްކާ ހަމަ ފެންވަރަން ތިދަނީ ބޭރަށް، މަޑުވެސް ކޮށްނުލާ. ހަމްޒާއަކީ މަންމަ އެހާ ހިތްހަމަ ޖެހޭ ކުއްޖެއް ނޫން. ތިހެން އުޅެނިކޮށް ބޮނޑިއެއް ލިބިއްޖެއްޔާ ކީއްކުރާނީ؟ ކޮން ބޮނޑިއެއް؟ އެއް ބޮނޑިއެއް ވެސް ނުލިބޭނެ. އެހެން ނޫނަސް މަންމައަށް ދެން ކީއްތަ؟ އަހަރެން ވެސް މިހާރު މިހިރީ ބޮޑުވެފަ. އަހަރެން އުޅޭނެ ގޮތް އެނގޭނެ އަހަންނަށް. މަންމާ. ފައިކަހާފަ އަތްވެސް ނުދޮވެއެއްނު އަނެއްކާ ރޮށި ފިހަން ތިފެށީ. މަންމަ ފައިކެހީ ވާތުންނޭ ދަރިފުޅާ. މަންމަ ރޮށީގަ އަތްލީ ކަނާތުން. ދެން އެހެންނޫނަސް އެވަރު ނޭނގޭ ވަރުގެ ކުޑަކުއްޖެއް ނޫނެއްނު މަންމަ މީކީ. އެހެން ވިޔަސް ވަރިހަމަ. ދެން އަނެއްކާވެސް އަތް ނުދޮވެ ހުއްޓާ އެންމެ ފަހުން ހަނދާން ނެތޭނެ. ދެން ކާއެއްޗެހީގަ އަތްލެވޭނެ. މިހާރު އަހަންނަށް ރަނގަޅީ މަންމަ ބަދިގެ ނުވަނިއްޔާ. ފަޒާވެސް އެހެރީނު. އޭނައަށްވެސް ރޮށި ފިހެވޭނެ ވިއްޔަ. އެހެން ނޫނަސް މަފާޒްވެސް މިހާރު މިގެއިން ނުކާތާ ކިހާ ދުވަހެއް؟ އަހަރެން މިއޮން ހުރިހާ ދުވަސް ވީއިރުވެސް އެއްޗެކޭ ނުބުނެ މިހުންނަނީ މަންމަ އެކަން ވިސްނޭތޯ. އަހަރެމެން މީ މަންމަގެ ދަރިން. އަހަރެމެން ފަކުރު ގަންނައިރު އަދި އެހެން މީހުން ކިހާ ފަކުރެއް ގަންނާނެ؟ ހޭލީތަ؟ އާ، ހޭލައިގެން ވަރަށް ރޮއެފަ އިނީ. ކޮންތާކުން ތި އައީ؟ މަފާޒްގެ ބައްޕަ ފާތިހާ ވީމަ އެގެއަށް ގޮސްލާފަ. ކޮބާތަ ފަޒާ؟ ދަމުން މަދީ ފަޒާ ގާތު ބުނެފައި އަހަރުމެން ނާންނަނީސް ބޭރަށް ނުދައްޗޭ. އެކަމް އޭނައެއްވެސް ނެތް ދޯ. ބުނާ ކަމެއް ނުކޮށްދެވޭނެ. އެކަމް މިހާރުވެސް އެއްޗެއް ބޭނުންވެބަލަ. ރޮއެގެންވެސް އެއްޗެއް ނުދެނީހެން ހުއްޓައެއް ނުލާނެ. ހީވަނީ މި އެންމެން ބެލުމަކީ މީ މަގޭ ވާޖިބެއްހެން. އެމަންޖެ ރޯވަރުން މަންމަ ނެގީ. ދެން ވަރިހަމަ، މަންމަ މީގެ ފަހުން އޭނަ ނޫރާތި. މަފާޒް ހިތްހަމައެއް ނުޖެހޭ މަންމަ މި ދުވަސްކޮޅު އޭނަ ގައިގަ އަތްލާކަށް. ރުޅިއައީތަ؟ ރުޅިނައްޔާ ދެރައެއްނު. ރިޒްނާ ގާތު މިހާރު ކިތައްފަހަރު ބުނެފި މަންމަ އެމަންޖެ އުރިއަށް ނުދޭށޭ. އެމަންޖެ މަންމަޔާ ދުރުވެގެން ގުޅޭށޭ. އަހަންނަކަށް ވެސް ނުކެރޭނެނު މަންމަ އޭނަ އުރާ ކޮންމެ ފަހަރަކު އެހެން ބުނާކަށް. އެހެން ނޫނަސް ގޭގަ މީހަކު ނެތީސް. ހޭލައިން އެމަންޖެ ރޯން ފެށީމަ މަންމައެއް ވެސް އޭނަ ނޫރައެއް ނުވާނެ. ވަރިހަމައޭ. އުރާނެ ކަމެއް ނެތް. ކިތަންމެ ވަރަށް ރުޔަސް އުރާނެ ކަމެއް ނެތް. އަހަރެން ބޭނުމެއްނޫން އޭނައަށް ޖެހިފަ ހުރި ބަލި އަހަރެންގެ ދަރިއަށް ޖެހޭކަށް. މިމީހުންގެ އުނދަގުލާ ހެދި މަށާ މަފާޒާ ވެސް އަބަދު މި ޖެހެނީ މައްސަލަ. މައްސަލަ ނުޖެހުނިއްޔާ ދެރައެއްނު. މިމީހުންނަށް ކާންދެމު، މި އެންމެން ބަލަމު. މަގޭ އާއިލާއަށޭ ކިޔާފަ މަފާޒަށް ވެސް ހަރަދު ކުރެވެނީ ވަކި ވަރަކަށެއްނު. އެކަމަކު އެކައްޗެކޭ ވެސް ނުބުނެ. އޭނަ މި ހުރިހާ ކަމެއް ކޮށްދޭއިރުވެސް މި އެންމެން މިވަރު ދަންނަން ރަނގަޅެއްނު. މަންމާ، ކީއްވެތަ ތި ރޮނީ؟ ކަމެއް ނުވޭ ދަރިފުޅާ. އެހެން ނުވާނެ. މަންމަ ތި ހަދަނީ ހުސް ދޮގު. ކަމެއް ނުވަންޏަކާ މަންމައެއް ނުރޯނެ. ކަމެއް ނުވޭ ދަރިފުޅާ. މަންމަ މިއުޅެނީ ކުޑަކޮށް ފަޔަށް ތަދުވާތީވެ. އެހެން ދަރިފުޅަށް ހީވި ގޮތެއް އެއީ. މަންމަ ދެން ތި ފައި ދައްކަން މާލެ ދާންވީނު. ކިހިނެއް މަންމަ މާލެ ދާނީ؟ ކާކު މަންމަ މާލެ ގެންދާނީ؟ މަންމަ މިހެން އިނދެ މަރުވިޔަސް މަންމައަށް ކަމެއް ކޮށްދޭނެ އެކަކުވެސް ނާންނާނެ. މި ދުނިޔޭގަ މަންމައަށް ކަމެއް ކޮށްދޭނެ އެކަކުވެސް ނެތް. މަންމައަކީ އެކަނިވެރިއެއް. ނޫން މަންމާ. އެއްވެސް މީހަކު އެއްވެސް ކަމެއް މަންމައަށް ނުކޮށްދިނަސް، އަހަރެން މަންމައަށް ހުރިހާ ކަމެއް ވެސް ކޮށްދޭނަން. މަންމަ ގޮވައިގެން މާލެއަށް ވެސް ދާނަން. އަދި މަންމަގެ ފައި ޑޮކްޓަރަށް ދައްކާ ރަނގަޅު ވެސް ކުރާނަން. ދަރިފުޅު މަންމަ ދެކެ ހަމަ އެހާ ލޯބިވޭތަ؟ އާ މަންމާ، އަހަރެން މަންމަ ދެކެ ވަރަށް ލޯބިވޭ. ކާކު ރޮށި ފިހުނީ؟ މަށެއްނޫން ދެން ކާކު؟ މީނދަ ފަޒާއަށްވެސް ހެނދުނު ގޮވީމަ ހޭލީކީ ނޫން. އެކަމް އަވަހެއްނު. ހަމަ ސައި ހަދާއިރަށް އޭނދީ ސައިބޯން އަރައެއްނު. ބަލަ އަބަ ހަދާ ދޮގު. އަހަރެން ކާރި ދޮންތަ ނުވެސް ބުނޭ ރޮށި ފިހާށެކޭ. އަހަރެން ކާރި ބުނީ ކުޑަމީހާ ބަލާދޭށޭ. އަހަރެން މިއައީ އޭނައަށް ކާންދީފަ، ފެންވަރުވާފަ، ނުވިތާކަށް އޭނަ ރީތިކޮށްފަ، ނިންދަވާ ހަދާފަ. އެހެންވީމަ ދެން ބުނެބަ ކާކަށްތަ މިތަނުން ގިނަ ކަންތައް މި ކުރެވުނީ؟ ރަނގަޅޭ. ބުނާ ކަންތައް ކުރަންށޭ ޖެހޭނީ. މަށޭ ކަލޭމެން މި ބަލަނީ. މަގޭ ފިރިމީހާއަށް ލިބޭ އެއްޗަކުން މިގެއަށް ކުރަންޖެހޭހާ ހަރަދެއް މި ކުރަނީ. ނުވިތާކަށް މިގޭގަ ކުރަންޖެހޭހާ މަސައްކަތެއް ކުރަމުން، ކަލޭ އައިމަންގެ ސްކޫލް ކަންތައް ކޮށްދެމުން، ކަލޭމެން ދެމީހުންގެ ޓިއުޝަން ފީ ދައްކަމުން، ހުރިހާ ކަމެއްވެސް މި ކުރަނީ މަގޭ ފިރިމީހާއަށް ލިބޭ އެއްޗަކުން. ގައިމު އެ ހަރަދު ކުރަން ނުޖެހޭނަމަ، އަހަރުމެން މިހާރު ތިބެނީ ބޮޑެތި މުއްސަނދިންނަށް ވެފައެއްނު. އެކަމް އެވަރު ދަނޭތަ އެކަކުވެސް؟ އަޅެ އަހަރެން ބުނެފިންތަ ނުކުރާނަމޭ؟ ކުރާކަށް ނުޖެހޭ. އެވަރު އެނގޭތީނު ދޮންތަ ބުނާހާ ކަމެއް މި ކުރަނީ. ތީ ހުސް ދޮގު. ފަޒާ ކައިރި ކިތައް ދުވަހު ދޮންތަ ބުނި ސްކޫލަށް ދާށޭ. އެކަމަކު ފަޒާއަށް ވެސް ނޭނގޭނެ ކަންނޭނގެ ސްކޫލަށް އެންމެ ފަހުން ދިޔައީ ކޮން ދުވަހަކު ކަމެއް. އަޅެ ބުނެބަލަ އެންމެ ފަހުން ސްކޫލަށް ދިޔަ ކޮން ދުވަހަކު؟ ރަނގަޅެއްނު. އޭނު ސްކޫލަށް ކުރަންޖެހޭ ހަރަދެއް ވެސް ކުރާކަށް ނުޖެހޭނެ. އަނެއްކޮޅުން ޓިއުޝަނަށް ދައްކަންޖެހޭ ފީ ވެސް ދައްކާކަށް ނުޖެހޭނެ. އެވަރުން ވެސް ރަނގަޅެކޭ ނުބުނާނެ. އަދިވެސް އަނގަޔަކުން ނާރައެއްނު. އައިމަން ކޮއްކޮ އިށީނދެ ސައިބޯން. ނަވާލް ދެން ތިހާވަރެއް ނުބަލަފާނަންތަ؟ ކިހިނެއް ނުބަލަ ހުރެވޭނީ؟ ތިހާ ރީތި ކުއްޖެއް ކުރިމަތީގަ ބަހައްޓައިގެން ނުބަލަ ހުރެވޭނެތަ؟ މިހާރު އަހަރުމެން މިގޮތަށް ބައްދަލު ކުރާތާ ކިހާ ދުވަހެއް ވެއްޖެ؟ ބަލަ ބަލަ ފޫއްސެއްވެސް ނުވޭތަ؟ ކީކޭ ތިބުނީ؟ އަހަރެން މުޅި އުމުރު ސީމާ ދިމާ ބަލަހައްޓަން ހުންނަން ޖެހުނަސް އަހަރެން އެއްވެސް ފޫއްސެއް ނުވާނެ. ސީމާގެ ތި ރީތި މޫނު ފެނުނީމަ އަހަންނަށް ހާދަ ބޮޑު ހިތްހަމަޖެހުމެއް ލިބޭ. އަހަރެންގެ ހިތަށް ހާދަ ބޮޑު ފިނިކަމެއް ލިބޭ. އެ ހިތްހަމަޖެހުމަކީ އަހަރެންގެ ދުލުން ބަޔާން ކުރެވޭވަރަށްވުރެން މާ ފުރިހަމަ ކަމެއް. ބުނެވޭނީ ސީމާއަށް ލިބިފަ ތިވަނީ ވަރަށް މަތިވެރި ނިޢުމަތެކޭ. ގުދުރަތުގެ ލާމަސީލު ހަދިޔާއެކޭ. ތިވަރަށް މަލާމާތް ނުކޮށްބަލަ ނަވާލް. އަހަރެން މަލާމާތެއް ނުކުރަމޭ. ހަމަ ތެދެއް. އަހަންނަށް ސީމާ ވަރަށް ރީތި. އަހަރެން މި ބިރުގަންނަނީ ސީމާ އަހަރެން އަތުން ގެއްލި ބީވެދާނެތީ. ބައެއްފަހަރު ހިތަށް އަރާ ސީމާގެ ފިރިޔަކަށް އަހަންނަށް ވެވޭނެބާއޭ. އެ މީހުން ބުނޭނު ވަރަށް މަދު މީހަކަށް ނޫނީ އެމީހެއްގެ އަލަތު ލޯބިވެރިޔާ ކައިވެންޏެއް ނުކުރެވޭނެ. ކޮންމެސް ސަބަބަކާ ހެދި ނޫނީ ކޮންމެސް މަޖުބޫރެއްވެގެން ދެމީހުން ވަކިވާން ޖެހޭނެ. ނޫން ނަވާލް. އަހަރުމެން ދުވަހަކުވެސް ވައްކެއް ނުވާނަން. އެއްވެސް މީހަކަށް އަހަރުމެން ދުރެއް ނުކުރެވޭނެ. ދުނިޔޭގެ އެއްވެސް ބާރަކަށް އަހަރުމެންގެ ލޯތްބަކަށް ހުރަހެއް ނޭޅޭނެ. އަހަރުމެން އަބަދުވެސް ވާނީ އެކުގަ. މަރުވެ ދާނީ ވެސް އެކުގަ. އަހަންނަށް ދެން އެންމެ ހިނދުކޮޅަކުވެސް ސީމާއާ ވަކިން ކެތެއް ނުކުރެވޭނެ. އަހަރެން ބޭނުންވަނީ ވީހާވެސް އަވަހަކަށް ސީމާ އަހަރެންގެ އަނބަކަށް ހަދަން. އަސްލުވެސްތަ؟ އަހަރެން މިހާރު ތިކަމަށް އެދި އެދި ހުންނަތާ ކިހާ ދުވަހެއްވީ؟ ތިހެން ލަދުން ހީލީމަ މިހިތް މަގޭ ކޮށްފިއޭ ދިވާނާ. ތިހެން ލޯބިން ބަލާލީމަ ޒަހަމް މިހިތް ކޮށްފިއޭ ތި ޒުވާނާ. ތިހެން ލަދުން ހީލީމަ މިހިތް މަގޭ ކޮށްފިއޭ ދިވާނާ. މޭގަވާ ވިންދަކީ ތިޔަ ބުނާ ހިތްވޭ. ނާޒުކީ ތުންފަތުން ރާހަތެއް އެދެވެޔޭ. ބީހިލަން ތި އަތުގަ ފުރުސަތެއް ދޭނުހޭ. ސިއްރު ސިއްރު ބަހެއް ބުނެލަން ބޭނުންވޭ. ތިހެން ލަދުން ހީލީމަ މިހިތް މަގޭ ކޮށްފިއޭ ދިވާނާ. އޯ، ތިހެން ލޯބިން ބަލާލީމަ ޒަހަމް މިހިތް ކޮށްފިއޭ ތި ޒުވާނާ. ތިހެން ލަދުން ހީލީމަ މިހިތް މަގޭ ކޮށްފިއޭ ދިވާނާ. ޖާޒުބީ ސޫރަފެން ހަނދުވެސް ނިވާވެޔޭ. ދޭހަވާ ފުން އަސަރު އެސްފިޔަ ޖަހާލާ ގޮތޭ. ރީތި ފަން އިސްތަށިން މަސްތޭ ކުރި އަސަރު ޖިސްމު ލޯބިން ފިދާގައިމެ ވެވިދާނެ. ތިހެން ލަދުން ހީލީމަ މިހިތް މަގޭ ކޮށްފިއޭ ދިވާނާ. ތިހެން ލޯބިން ބަލާލީމަ ޒަހަމް މިހިތް ކޮށްފިއޭ ތި ޒުވާނާ. ތިހެން ލަދުން ހީލީމަ މިހިތް މަގޭ ކޮށްފިއޭ ދިވާނާ. ތިހެން ލަދުން ހީލީމަ މިހިތް މަގޭ ކޮށްފިއޭ ދިވާނާ. އާބިދާ؟ ކާނެ އެއްޗެއް ނެތްތަ؟ ނޫނޭ. ސީމާ އަންނަންދެން މި މަޑުކުރަނީ. ހައްވައްތަމެން ގެއަށް ފިޔާކޮޅަކާ ހިކިމިރުސްކޮޅަކާ ބަލާ ފޮނުވި ކުއްޖާ އަދި ޚަބަރެއް ނުވެގެން މި އުޅެނީ. އަހަންނަށް ހީވަނީ މިހާރު ސީމާ ކަންތައް ތަންކޮޅެއް ބޮޑުވެއްޖެހެން. އަހަރެމެންނަށް ނޭނގުނަސް، އަހަންނަށް ހީވަނީ ކޮންމެވެސް ގަނޑެއް އެމަންޖެ އެބަ ގަނޭހެން. ކޮންމެ ރެއަކު ބޭރަށް ދިޔުމާ، ބައެއް ރޭރޭ އައުން ލަސްވުމާ. އަނެއްކާ ދާތަނެއް ބުނަނީކީވެސް ނޫނޭ. އަހަރެމެން ވިސްނާނުލާ ތިއްބާ ގޯޅި އަޅާފާނެ. މި ޒަމާނު މިއުޅޭ ފިރިހެނުން ވަރަށް ހުޝިޔާރުވާނެ. މި ޒަމާނުގެ ކުދިން އެކަނިތަ؟ މުހައްމަދުފުޅު އަހަރެން ފަހަތުން ދުވުނު އިރުވޯ؟ އަހަރެންގެ މައިންބަފައިންނަށް ލޮލުފިޔައެއް ޖަހާނެ ވަގުތެއް ނުވޭ. ބައްޕައަށް ހުންނަން ޖެހޭނެ އިލޮށިފަތި ހިފައިގެން ފާރައަށް ވިއްޔަ. ކިތައްރޭ ބައްޕައަށް ފެނިގެން ފިލަން ދުވެފަ ގޮސް ކުކުޅު ކޮށްޓަށް ފުންމާލީ. މިހާރު ތިދެން ކޮން ވާހަކައެއް؟ އެއިންވެސް އެނގެނީ އަހަރެން އާބިދާ ދެކެ ލޯބިވާ މިންވަރެއްނު. އަ؟ މިރުސް ނެތަސް ހެޔޮ، ހިނގާ ދެން ކާން. އޭ، އެއީ ކޮން ކުއްޖެއްތަ؟ ކިހިނެއްތޯ ވީ؟ މާ ގަޔާވާ ކަހަލަ ގޮތެއް ހުރީތޯ؟ ސީމާއޭ ކިޔަނީ. އެއީ މިއުޅޭ މުހައްމަދުފުޅުބޭގެ އެންމެ ހަގު މަންޖެ. މާ ބޮޑަށްވެސް ގަޔާވެއްޖެ. އެކަމަކު ކީއްކުރާނީ؟ އެހާ ޅަ ކުއްޖަކު އަހަރުމެން ކަހަލަ މުސްކުޅިންނަކަށް އަނގައަކުން ނުބުނާނެ. ނޫން ނޫން، ތީ އެއްވެސް ކަމެއް ނޫނެއްނު. އެކަން ކޮށްދީފާނަން. އެކަން ކޮށްދީފި އަހަންނަށް އޮތީ ކޯޗެއް؟ ބުނި ކަމެއް ކޮށްދޭނަން. އަހަންނަށް ކޮށްނުދޭވަރު ކަމެއްގެ ވާހަކައެއް ނުބުނެވޭނެ. އެހެން ވެއްޖެޔާ ހަދިޔާ ދޭން ތައްޔާރުވެގެން ހުންނަވާތި. ކުރިއަށް އޮތް އެއްމަސް ދުވަސް ތެރޭގަ ނަސީރު ހުންނަވާނީ އެ މަންޖެއާ އިނދެގެން. ހާސްނުވޭ. މިހާރުވެސް މި ޖީބުގަ 50,000 ޔޫއެސް ޑޮލަރު އެބަހުރި. އަހަރުމެން ދެން ހުރި ދުވަހު ކޭ ކާއްޓަކީ ބޯޓު ދަތުރު ކުރުމޭ. އެހެންވެ ރީތި ޒުވާން އަނތްބަކު ނެތަކަސް ފައިސާ ހުންނާނެއްނު. ފައިސާ ހުރިއްޔާ ނަސީރު ބޭނުން އަންހެން ކުއްޖެއް ނަސީރަށް ހޯދަދޭނަން. ކޮބާ ސީމާ މިރޭ؟ މިރޭވެސް ގޭގަ ނޫޅެނީތަ؟ މިހާރު އެމަންޖެ އުޅޭ ގޮތެއް މަށަކަށް އެހާ ރަނގަޅެއް ނޫން. އެމަންޖެ އެއުޅޭ ގޮތަށް އެއުޅޭ އިރުވެސް އާބިދާ ތީންނެވީ ހަމަ އަޅާވެސް ނުލާ. ސާބަސް އެކަމަކު މުހައްމަދުފުޅަށް އިނގޭ. އެމަންޖެ އެއުޅެނީތަ ގިފިލީގަ ފެންވަރަން؟ މުހައްމަދުފުޅުގެ ވާހަކަ ހުންނަ ގޮތުން ހީވަނީ ސީމާއީ ހަމައެކަނި އަހަރެންގެ ދަރިއެއްހެން. ކީއްތަ ވާނީ އެންމެ ފަހަރަކުވެސް މުހައްމަދުފުޅު އޭނައަށް ނަސޭހަތެއް ދިނިއްޔާ؟ އައްސަލާމް ޢަލައިކުމް. އައްސަލާމް ޢަލައިކުމް. ވަޢަލައިކުމުއްސަލާމް. ވަޢަލައިކުމުއްސަލާމް. އަހަ، އިބްރާހީމް. ދުރުވޭ، ދުރުވޭ. އިބްރާހީމް ކޮބާ؟ ކަމަކުތޯ؟ މީ ކޮން ބޭކަލެއްތޯ؟ މީ ހަކީމްބެގެ ނަސީރެއްނު. މިހާރު ދަތުރުކުރުން ހުއްޓާލީޔޯ. މިހާރު ބޭނުންވަނީ މީހަކާ އިނދެގެން ރަނގަޅު ދިރިއުޅުމެއް ފައްޓާށޯ. އެހެންތޯ؟ ރަނގަޅުކަން. މިހާރު ބޮޑު ގެއެއްވެސް އެއޮއް ހަދާ ނިމުނީވީ. އާބިދާ ދޭބަލަ. މި ބޭކަލުންނަށް ކޮންމެސް ރަނގަޅު އެއްޗެއް ހަދައިގެން ގެންނަން. ކޮބާތަ މިހާރު މިގޭ މަންޖެ؟ ސީމާތަ؟ އެ ބޯޅަ ފަރާތު. ދެން އެ މަންޖެ ހެރީ މިރަށުން އަހަރުމެންނަށް ކިބައިދިނުމަށް ކިބައިދިން ނީފަ. އާބިދާ، ކޮބާ ސީމާ؟ އިބްރާހިމް ހޯދާތި. ނަސީރު، އަޅުގަނޑަށް ހަމަ އެއްގޮތަކަށް ވެސް ނޭނގުނީ އިނގޭތޯ. ދެން މިފަހަރު ތި ހަމަ ހުއްޓުވާލެވިތޯ ދަތުރުކުރުން؟ ވަރަށް ގިނަ ދުވަހު އުޅެވިއްޖެ ނޫންތޯ؟ ދެން ގެ ހަދާވެސް ނިމުނީ. އެހެން ދެން މިކޮޅުގަ ދެން މީހަކާ އިނދެގެން ކުދިން ވެސް ބޭނުންވާ ނޫންތޯ؟ ސީމާ؟ ސީމާ؟ އަވަސްކޮށްބަލަ. ކީއްތަ ތި ކުރަނީ؟ މަންމަ އެ ގޮވަނީ. ދެން ދަނީ އިނގޭ. އަދި އަންނާނެ މިރޭ ފަހުން އިނގޭ. ސީމާ؟ ދެން ދޭ. ކީއްތަ ތި ކުރަނީ؟ ހާދަ އިރެއްވެއްޖެ. ދޭބަލަ އަވަހަށް. ރީތިވެލައިގެން އަންނަ. ކޮންތާކަށް ދާން؟ ތާކަށް ދާން ނޫނިޔަކަށް ނުވާނެތަ؟ އެބަތިބި އިބްރާހިމްމެންނާ ބައްޕަޔާ އެފަރާތުގަ ތިން މީހުން. ބައްޕަ ބުނެގެން މިއައީ ސީމާއަށް ގޮވާށޭ ބުނީމަ. ކީއްކުރަންތަ އަހަރެން އެތަނަށް ގެންދަނީ؟ ނޭނގެ އަހަންނަކަށް ވެސް. ދިޔާމެއްނު އެނގޭނީ. ނޭނގެނު ކޮންފަދަ ނަސީބެއް ލައިގަންނަން ނޫންކަމެއް ވެސް މިވަނީ. ނުކެރޭނެ އަހަންނަކަށް. އެ ނޫނަސް އަހަރެން ދާކަށް ބޭނުމެއް ވެސް ނޫން. އެކަމް ވާހަކަ ގިނަ ކުރާނެ ކަމެއް ނެތް. އަވަސްކޮށްގެން އާދޭ. އެބަ އާދެ ސީމާ. ދަރިފުޅަށް އެނގޭތަ މީ ކޮން ބޭކަލެއްކަން؟ މީ ނަސީރު. މީ ހަމަ މިރަށު ބޭކަލެކޭ. ވަރަށް ގިނަ ދުވަހު ދަތުރުކުރަން ބޭރުގަ އުޅުއްވާފަ އެދުރުވި. ބޮޑުމަގު އެކޮޅުގަ އެހެރީނު ބޮޑު ގެއެއް. އެއީ ނަސީރު ގެއެކޭ. ދަރިފުޅު ކުޑައިރު ވަރަށް ގިނައިން މިގޭ ދުރު އުޅުއްވާނެ. މި ދުރުވީ ހަމަ ދަރިފުޅާ ބައްދަލުކޮށްލާށޯ. ދެއްތޯ ނަސީރު؟ ލައްބަ. އެހެންތޯ؟ ދެން ދަނީ ބައްޕާ. އެމަންޖެ ނިދިއައިސްގެން އެދިޔައީ. އެހެންނުން ވާނީ. ނިދާފަ އޮއްވާ ވިއްޔަ ގޮވައިން މިއައީ. ދެން އަޅުގަނޑުމެން ގޮސްލަނީ އިނގޭތޯ. ކިހިނެއް ވެފަ މިތާ އެކަނިމާއެކަނި ތި އިންނަވަނީ؟ މީނީ މަހެއް ލިބޭތޯ؟ އަޅުގަނޑުވެސް ހަމަ ތިކަމާ މިއައީ. އެހެން ނޫނިއްޔާ މިއަދު އަނެއްކާ މަހެއް ނުލިބޭނެ ކަންނޭނގެ ދޯ. މަހެއް ހިފައިގެން ދާ މިތާ މަޑުކޮށްލަން ވީ ދޯ. ކޮބާތޯ ނަސީރު؟ ދިމައެއް ނުވޭތޯ؟ ނޫން، މިއަދުވެސް ދިމާވި. އެހެން. ދެން އަޅުގަނޑުމެންގެ ދުރުވުމެއް ނެތްތޯ؟ ނޫން. ތިގެއަށް ދާންވެފަ އޮތީވެސް. ކަމަކުވެސް ކިޔަންވެފަ އެބޮތް. އެކަމުން ރަނގަޅުވާނީވެސް ހަމަ މުހައްމަދުފުޅުބޭ. އެހެންތޯ؟ އެއީ އަނެއްކާ ކޮންކަމެއްތޯ؟ އެއީ، ތިގޭ މަންޖެ މިހާރު އެހެރީ ފުރާވަރަށް އަރާފައެއްނު. މިޒަމާނުގަ އަންހެން ކުއްޖަކު ފިރި ފުރާވަރަށް އެރީމަ މީހަކާ ނުދެވަ ލަސްކޮށް ބެހެއްޓުމަކީ ރަނގަޅު ކަމެއް ހެނެއް އަޅުގަނޑަކަށް ހިއެއް ނުވޭ. އަދި އެހެން ނޫނަސް އެމަންޖެ އުޅެނީ ކުޑަދުވަހު އުޅުނު ގޮތަށް އަބަދުވެސް މަޖަލުގަ. އެހެން އުޅެނިކޮށް މިއުޅޭ ނުބައި ސޮރަކު އެމަންޖެ ވާވައްދާލަފާނެ. ދެރައެއް ލިބުނީމަ ހުރިހާ ހިތާމައެއް ކުރަން ޖެހޭނެ ހަމަ ތިޔާގެ ދެމަފިރިންނަށް. މިބުނީ ދޮގެއް؟ ތީ ރަނގަޅު ވާހަކައެއް. ދެންވެސް އަޅުގަނޑުގެ ނަސޭހަތަކީ އެމަންޖެ އެހެން ނުބަހައްޓާ އަވަހަށް މީހަކާ ދެވަ. އަޅުގަނޑުވެސް ތިކަމާ އެބަ ވިސްނަމޭ. އެކަމަކު އަހަންނަކަށް ހިއެއް ނުވޭ އެމަންޖެ އަދި ތިޔަކަހަލަ ކަމަކާ އެއްވެސް ކަހަލަ ޚިޔާލެއްކޮށް ހަދާހެނެއް. މީހަކާ އިނދެވޭނީ މީހަކާ ރައްޓެހިވެސް ވެގެންނު. އާ، ދެން އަހަރެން ތިކަމާ ވިސްނާނަން. ދެން ތިކަމާ ގޮތެއް ނިންމަން ޖެހޭނީވެސް އާބިދާސް ވާހަކަ ދައްކާ މަޝްވަރާ ކޮށްލާފަތަ؟ އެހެން ވިސްނާފަ ރަނގަޅު ގޮތެއް ނިންމާތި. މިއަށްވުރެން ވަކި ރަނގަޅު މީހެއް ސީމާއަކަށް ނުލިބޭނެ. އެހެން ނޫނަސް ލިބޭ ރަނގަޅު ފުރުސަތު ނަގާލާކަށް ނުވާނެ. ނަސީބަކީ އަބަދަކު ލައްވާ އެއްޗެއް ނޫން. އަހަރެން ސީމާ އުނގަށް ބޯއަޅާލަންތަ؟ އެއީ ކީއްކުރަން؟ ކަމެއް ކުރަންތަ ބޯއަޅަނީ؟ ޕްލީޒް ދައްކަބަ. އަންހެން ކުއްޖެއް އުނގުގަ މިގޮތަށް ބޯއަޅާލީމަ ހާދަ އެހެން ކަހަލަ ގޮތެއް ވޭ ދޯ. ނޭނގެ އަހަންނަކަށް. ދެން ތެދުވޭ. މި ނަވާލް މިހާރު ވަރަށް ގޯސްވެއްޖެ. އެއްކަލަ ސީމާ. ކޮންމެ އެއްޗެއްގެސް ނަގާނީ ހަމަ އޮންނަ އެންމެ ނުބައި މާނަ. އަހަރެން މިބުނީ މިހެން ސީމާ އުނގަށް ބޯއަޅައިގެން އޮންނައިރުގަ ހާދަ އުފާވޭ. ހިތަށް ބަޔާންކުރަން ދަތިވާ ކަހަލަ އިހުސާސްތަކެއް ކުރެވޭ. ބައެއްފަހަރު އަހަރެން ހިތަށް އަރާ ތާ އަބަދު މިހެން އޮވެވޭނެ ނަމައޭ. ބަލަން ހުންނައްޗޭ. ސީމާ އަހަރެންގެ މީހަކަށް ވީމަ ހިނދުކޮޅަކަށްވެސް އަހަންނާ ދުރަކަށް ނުދެވޭނެ. އަހަރެން އަބަދުވެސް ހުންނާނީ ސީމާ ކާރީގަ. ސީމާގެ ނޭވާ ބީހޭ ހިސާބުގަ. ސީމާ! ހަމަ މިހާރު ތެދުވެގެން އާދޭ. ކިހިނެއްވީ އެމަންޖެ ތި ކޮއްޕާލީ؟ އަހާބަލަ އޭނާ ގާތުގަ. މިހާރު ބޮޑުވެގެން ފިރިހެނުން ފަހަތުން ދުވަނީއެއްނު. މަ ބުނީމެއްނު އޭރުވެސް ކޮންމެސް ގަނޑެއް އެބަ ގަނޭ. ކީކޭ؟ ކާކު ފަހަތުންތަ އޭނަ ދުވުނީ؟ މިބުނީ ކަލޭގެ މީދަ ބޮޑުނުވާ ދަރި މިހާރު ފިޔަފަޅައިގެން މުޅި ރަށުގަ ފިރިހެނުން ފަހަތުން ދުވަނިއްޔޭ. މިއަދު މިގެނައީ ކޮންތާކުން؟ އެއޮއް ފަރާތު އަތިރިމަތީގަ އިންދާ. އެއީ ކޮން ހިސާބެއް މީހުން ދާން؟ ތެދެއް. އެއީ ތެދެއްތަ؟ ތެދެއްހޭ މަ މި އަހަނީ؟ ނޫނޭވާ ކުޅަދާނަ. ތީދޯ މިހާރު ނުވެފަ އެއްކަމަކީ. ކާކު ގޮވައިގެން ގޮއްސަތަ ތިއައީ؟ އެ؟ މައި ގާތު އަހާބަލަ. އެއުޅޭ ހަލީމާގެ ނަވާލާ އެކީގަ. ކީކޭ ބުނާނީ؟ އެއީ ދެން ކާކު؟ އަދި އެނގޭތަ؟ އެ ނަވާލު އޮތީ މީނާގެ އުނގަށް ބޯއަޅާލައިގެން. އެއީ ތެދެއް. އެ؟ މަންމާ! ބުނަން، މަގޭ އަތުން ބޮނޑިއެއް ބޯނެ މީނަ އިނގޭ. އާބިދާ. ކޮބާ ސީމާ؟ ކިހިނެއްވީ؟ ހީވަނީ އެބަ އުޅޭހެން. ނަސީރު ސީމާ ކައިވެންޏަށް އަހައިފި. އަހަރުމެން ނަސީބާސް އަތުގަ ހިފި. އެހެންތަ؟ ވަރަށް އުފާވެރި ޚަބަރެއް ތީ. އަހަރެން ހިތަށް އަރަނީ ސީމާ ރުހޭނެ ބާއޭ؟ އެމަންޖެ އަނެއްކާ ތި ކައިވެންޏަށް އެއްބަސްވާނެ ބާއޭ؟ އޭނާ ނުރުހުނަސް އަހަންނަށް ވަރިހަމަ. އޭނައަށް އެނގޭނީ އިންނާނެ މީހަކާ ނީންނާނެ މީހަކާ. ބަލަ، އަހަރުމެން ދައްކާ މީހަކާ އޭނަ ޖެހޭނީ އިންނަން. ބުނޭ، މިރޭ ނަސީރު ރަންކިޔަން މީހުން ފޮނުވާނެ. އަންނައިރަށް ތައްޔާރުގަ ހުންނާށޭ. ކާކުތަ މިގަޑީގަ އެފަރާތުގަ އުޅެނީ؟ އޭ! ކީއްވެތަ ހުއްދަ ނުހޯދާ މީހުންގެ ގޯތިގެދޮރަށް ވަންނަގޮތް ވަނީ؟ އާ؟ ބަލަ، ކީއްކުރަންހޭ ކަލޭ މިގެޔަށް ވަދެ ތިއުޅެނީ؟ ސީމާ ހޯދަން ވެގެން. ސީމާ ހޯދާނެ؟ ކަލޭ ކީއްކުރަން އޭނަ ހޯދަނީ؟ ދެން ކަލޭ ސީމާ ހޯދަން ނޫޅެއްޗޭ. އަހަރުން ނޫޅެމޭ އޭނަ ބޮޑުވެގެން ނުބެލެހެއްޓިގެނެއް. ދެން އެހެން ނޫނަސް އަހަރެން ބޭނުމެއް ނޫނޭ ތިފެންވަރުގެ މީހަކާ އަހަރެންގެ ދަރިފުޅަކު އެއްވެސް ގުޅުމެއް ބާއްވާކަށް. ނިކުމޭ މިގެން. ނިކުމޭ މިގެން. ނުކުންނާށޭ ކަލޭ. ވަދޭ. ކާކު؟ ކޮން ކުއްޖެއް؟ ނަވާލް އުޅޭތަ؟ ތީ ކޮން ކުއްޖެއް؟ މީ ސީމާ. ތީ ދޯ މަގޭ ނަވާލު އިންނަން އުޅޭ ސީމާޔަކީ؟ އާދެބަލަ މާމަ ކާރިއަށް ދަރިފުޅު. ކީއްކުރަން ތި އައީ؟ އެއްވެސް ކަމަކު ނޫން. ނަވާލު އުޅޭތޯ ބަލާލަން ވެގެން. މިހާރު ދެކުދިން ރުޅިވީތަ؟ ތިގެ ދޮށަށް ނުދަނީތަ ނަވާލު؟ މަގޭ ނަވާލުގެ ހުންނާނެ ރުންކުރު ރުޅިގަދަ ގޮތެއް. އެކަމަކު ވަރަށް އަވަހަށް ރަނގަޅުވާނެ. އެކަމާ ހިތްހަމަ ނުޖެހިފަ ނުހުންނާތި އިނގޭ. ކިހިނެއްވީ؟ އާބިދާ؟ އާބިދާ؟ ކީކޭ؟ ކޮބާ ސީމާ އަދިވެސް ތައްޔާރު ނުވޭތަ؟ ހީވަނީ މިހާރު ތައްޔާރުވެފަހެން ހުންނާނީ. ފެންވަރައި ނުކުންތާ ކިތަންމެ އިރެއްނު. ރަންކިޔުއަށްވެގެން ހެކިވެރިން އައިސް އޭނަ ގޮވައިގެން އަންނަން ދޭ. އެބަ އަންނަން ގޮވައިގެން. ކޮބާ ސީމާ؟ އަދިވެސް ނުކުންނާކަށް ނޯވޭ. ސީމާ. ސީމާ ގެޔަކު ނެތް. ކޮބާހޭ ސީމާ؟ ކޮންތާކަށް ދިޔައީ؟ އަހަންނަށް ކިހިނެއްތަ އެނގެނީ؟ އަޖާބެއް ތީ. ކަލެއަށް ނޭނގޭނެ ކިހިނެއް ތާކަށް ދާނީ؟ ކަލޭ ހަމަ ރަނގަޅަށް އެނގޭނެ. އަހަންނަށް ހީވަނީ ކަލޭ ހަމަ ގަސްތުގަ އޭނަ ތާކަށް ފޮނުވީ. ނޫނޭ މުހައްމަދުފުޅާ، އެއްގޮތަކަށްވެސް އަހަންނަކަށް ނޭނގެ. އަހަރެން ކީއްކުރަން އޭނަ ފޮނުވަންވީ؟ ތި އެނގޭނެ ހަމަ ކަލެއަށް. ގޮސް ބުނޭ އެމީހުން ގާތު ސީމާ ގެޔަކު ނޫޅޭ. ދެން ނަސީރު ކީކޭ ހީކުރާނީ؟ ހުރެބަލަ މިރޭ ސީމާ ގެޔަށް އެރަކުން ކުޅި ދައްކާލާނަން. ސީމާ ދެން ދެރަނުވޭ. ބައްޕަމެން ކިތަންމެ ވަރަކަށް ސީމާއާ އެމީހާ ދެބަން މަސައްކަތް ކުރިޔަސް، އެމީހުންނަކަށް އެކަމެއް ނުކުރެވޭނެ. ނޫން ނަވާލް. ނަވާލަކަށް އަހަރެން ބައްޕަގެ ގޮތެއް ނޭނގޭނެ. ބައްޕަ ވަރަށް ގޮތްދޫ ނުކުރާނެ. ކުރަން އުޅޭ ކަމެއް ނުކޮށެއް ހުއްޓައެއް ނުލާނެ. ޔަގީން މިހާރު އަހަރެން ހޯދަން އުޅޭނެ. ނޭނގެ ތިގެއަށްވެސް އަހަރެން ހޯދަން ނުދާނެ ކަމެއް. އަހަރެން ފެނިއްޖެޔާ އަހަރެންގެ ދުވަސް ދުއްވާލާނެ. ސީމާ ބައްޕަޔަކަށް އެއްވެސް ކަމެއް ނުކުރެވޭނެ. ނުލަފާވާން ވެއްޖިޔާ އަހަރެންގެ ނުލަފާކަންވެސް ވަކި ކުޑައެއް ނުވާނެ. އޭނަޔަކަށް އެއްވެސް ކަމެއް ނުކުރެވޭނެ. އަދީމާ؟ އަދީމާ؟ އޭ! ކޮބާ މިގޭ ނަވާލް؟ މިއަދު މަސް ހިފަން ދާ ވާހަކަ ދެއްކި. ހީވަނީ މަސް ހިފަންހެން ދިޔައީ. ކޮން އަޑެއްތަ އިވުނީ؟ ދެން ނުކެރޭނެ މިތާ ތިބޭކަށްވެސް. މިހާރުވެސް މާ ދަންވެއްޖެއެއްނު. އެއީ ރުކަކުން ފަނެއް ވެއްޓުން އަޑެއް. ހިތް ފުރިދޭ. ސާހިބާއޭ ގާތުގާ ވުމުން މަސްތީ ލޯބިން ހިތް ތެޅިލައޭ. ތިޔަ ލޯބީގަ ކެތް މަދުވެޔޭ. ހަންހާރައިން ހިތް ފުރިދޭ. ސާހިބާއޭ ގާތުގާ ވުމުން މަސްތީ ލޯބިން ހިތް ތެޅިލައޭ. ތިޔަ ލޯބީގަ ކެތް މަދުވެޔޭ. ހިތް ނިކަން އެދިވޭ ބީހިލުން. ރޯޅި ތާޒާ ފިރުމަދޭ ގޮތުން. ހިތް ނިކަން އެދިވޭ ބީހިލުން. އެ ހިތާއި ލިބޭ އަރާމަކުން. މި ނަލަ ނަލަ ހުވަފެނީ އާލަމުން ތިޔަ ލޯތްބެއް އެދޭނީ ލިބުން. ހަންހާރައިން ހިތް ފުރިދޭ. ސާހިބާއޭ ގާތުގާ ވުމުން މަސްތީ ލޯބިން ހިތް ތެޅިލައޭ. ތިޔަ ލޯބީގަ ކެތް މަދުވެޔޭ. ފޮރުވިލަން ތިޔަ މީގާ އެދޭ. ލޯބި ލޯބިން މިތަރު ހީލުމުން. ފޮރުވިލަން ތިޔަ މޭގާ އެދެން. ސިއްރު ސިއްރު ހިތް ކިޔާވަރުން. ދެހިތް އެކު ޖާދުވީ ބާރަކުން ގުޅިފާވޭ ފުރާނަ މިހެން. ހަންހާރައިން ހިތް ފުރިދޭ. ސާހިބާއޭ ގާތުގާ ވުމުން. މަސްތީ ލޯބިން ހިތް ތެޅިލައޭ. ތިޔަ ލޯބީގަ ކެތް މަދުވެޔޭ. ހަންހާރައިން ހިތް ފުރިދޭ. ސާހިބާއޭ ގާތުގާ ވުމުން. މަސްތީ ލޯބިން ހިތް ތެޅިލައޭ. ތިޔަ ލޯބީގަ ކެތް މަދުވެޔޭ. ނަވާލް، ކަލޭ ހީކުރީ މަގޭ ސީމާ ފޮރުވައިގެން ތިހިން ކަލެއަށް އުޅެވޭނެ ކަމަށްތަ؟ ސީމާ! ސީމާ ގަދަކަމަކުން ނުގެންދެވޭނެ. އެ ކީއްވެގެން؟ ބަލަ މަގޭ ދަރިއެއް މަށަށް ގެންދެވޭނު. ކަލޭ ތީ ކާކު؟ ދަރިއެއްވިޔަސް އޭނަގެ ނުރުހުމުގަ އޭނަ ނުގެންދެވޭނެ. ސީމާއަކީ މިހާރު ކުޑަކުއްޖެއް ނޫން. އެހެންވީމަ އޭނައަކަށް ތިކަހަލަ އެއްވެސް ބާރެއް ނުފޯރުވޭނެ. އެހެންތަ؟ ސީމާ މިހާރު ގެއަށް އާދޭ. ކަލޭ ގާތު މި ބުނަނީ ކާކުކަން ކަލޭ އިނގޭތަ؟ ކަލޭ މަށަށް ބައްޕަ ކިޔަން ބޭނުންކަމަށް ވަންޏާ އަވަހަށް މިހާރު އާދޭ. ނުދާނަން. އަހަރެން ދެން ނުދާނަން. ކަލޭ މިހާރު ކަލޭ ބަލާބޮޑުކުރި މައިންބަފައިންގެ ބަހަށްވުރެ މި ގޮތެއް ފޮތެއް ނެތް ނިކަމެތިންގެ ބަސް މާ ރަނގަޅުވީ ދޯ؟ މައްސަލައެއް ނެތް. އެކަމު ހަނދާން ކުރާތި. މިއަދުން ފެށިގެން މަށަށް ބައްޕަ ނުކިޔާތި. މަގޭ ދަރިއެއް ނުހުންނާނެ. މަށެއް ދުވަހަކުވެސް ކަލެއަށް މާފެއް ނުކުރާނަން. ކަންތައް ބޮޑު ނުވާތި. ސީމާއަކަށް ލާހިކެއް ނޫން ނަސީރު ނޫން މީހަކާ ކައިވެނި ކުރާކަށް. ކައިވެނި ކުރެވޭނީ އަހަރެން ވަލީ ދިނިއްޔާނު. އަހަރެން ހޭ ހުއްޓާ އެ ނަވާލާ އިންނާކަށް އަހަރެން ވަލީއެއް ނުދޭނަން. މުހައްމަދުފުޅު ބޭމެން މާ ބޮޑަށް ލޮނުމަޑިއްޔޭ. ކޮބާ ފިރިހެން ކަމެއް؟ އަހަރެންގެ ދަރިއެއްނަމަ ލާހިކެއް ނޫން އެހެން އުޅޭކަށް. ދަމާފަވެސް ގެންނާނަން. މަށަށްވެސް ނުކެރިގެން ނޫނޭ މިއުޅެނީ. މަ އެ ބަލަނީ އެމަންޖެ އަމިއްލަ ވިސްނިގެން އަންނާނެ ކަމަށް. އައިއްސިއްޔާ ކިތަންމެހާވެސް ރަނގަޅު. އެކަމަކު އެހެން އަތުވެދާނެހެން އަހަންނަށް ހީނުވަނީ. ކޮންމެ ގޮތެއްވިޔަސް ތިބުނާ ނަވާލީ އޭނަގެ ލޯބިވެރިޔާ. އޭނަ ލޯބިވާ، އޭނަ ހިތާވާ މީހާ. އެކަމަކު މުހައްމަދުފުޅުބޭ ވިސްނަންވާނެ. އެގޮތަށް ނަވާލު އޭނަ ގެންގޮސްގެން ބޭނުންހާ ގޮތެއް ހަދާފަ ދޫކޮށްލީމަކާ އެއްވެސް މީހަކު ދެނެއް އޭނަ ބޭނުމެއް ނުކުރާނެ. އޭރު އޮންނާނީ ވާނެ އެއްޗެއް ވެފަ، ވަގުތު ފާއިތުވެފަ. އެދުވަހަކުން އެއްވެސް މީހަކު އޭނަ ބޭނުމެއް ނުކުރާނެ. އަހަރެންވެސް އުމުރުން ދުވަސްވެފަ ހުއްޓަކަސް އެދުވަހަކުން ބޭނުމެއް ނުކުރާނަން. ކާން ދާމެން. ކާހިތެއް ނެތް. އާބިދާ ގޮސް ކާލަ. އަހަރެން ވެސް ނުކާނަން. މިއައީ ވަލީ ހޯދަން. ވަލީ ހޯދާށޭ؟ ކާކު ކާކާ އިންނަން؟ އަހަރެން ވަލީ ދޭން ޖެހޭނެ މީހަކު ނުހުންނާނެ. މިބުނީ ސީމާއީ އަހަރެން ދަރިއެއްކަމަށް މިހާރު އަހަރެން ގަބޫލު ނުކުރަމޭ. މުހައްމަދުފުޅު އެކަން ގަބޫލު ނުކުރޭ ޝަރީޢީ ގޮތުން އެ މުހައްމަދުފުޅުގެ ދަރިއެއްނު. އެހެންވީމަ ސީމާ މީހަކާ އިންނަން ވަލީ ދޭން ޖެހެނީ މުހައްމަދުފުޅަކަށްނު. އަހަރެން ވަލީ ނުދިނީއެއްޔަ؟ ބުނަންތަ ވާހަކައެއް؟ އެދެމީހުން އިންނަން ތިބިޔާ ކޯޓުން ކައިވެނި ކޮށްދޭނެ. އެކަމާ ދެކޮޅު ހަދާގެން ވާނެ ކަމެއް ނޯންނާނެ. އެހެންވީމަ ރަނގަޅުވާނީ ވަލީ ދިނިއްޔާ. އަހަރެން ވަލީ ދީފާނަން. އެކަމަކު އެއީ އަހަރެން ހިތުން ރުހުމުން ދޭ ވަލީއެއް ނޫން. އަހަރެން ދުވަހަކުވެސް ތި ކައިވެންޏަކަށް ހިތެއް ނުރުހޭނެ. އަދި ސީމާއަކަށް އަހަރެން ދުވަހަކުވެސް މާފެއް ނުކުރާނަން. އަހަރެންގެ ހިތް އޭނަޔަށް މުޅި އުމުރަށް ހަރާން. ކޮންއިރަކު މި ކައިވެންޏެއް އޮތީ؟ މާދަމާ 1 ޖަހާއިރު މުހައްމަދުފުޅުވެސް ދާންވާނު. މަށަކަށް ނުދެވޭނެ. ދެން އެހެން ނޫނަސް ސީމާގެ ސޫރަ ފެންނަ ހިސާބަށް ދާކަށް އަހަރެން ބޭނުމެއް ނޫން. އަހަރެން ތީގެ ދެ ހެކިވެރިންގެ ހާޒިރުގަ ގާޒީއާ އަހަރެން ވަލީ ހަވާލުކޮށްފިން. ހިތްފުރި ލޯމެރި ދާހާވެ ޔާރާ ވީމާ ލޯބިން ޔާރު ހަމަ ކައިރީގާ. ހިތްފުރި ލޯމެރި ދާހާވެ ޔާރާ ވީމާ ލޯބިން ޔާރު ހަމަ ކައިރީގާ. ރޫހާ ޖާނާ ތާޒާ ވެއްޖެ ދޭތީ އުފާ. ބޭނުމީ ކައިރިވާށޭ މިހެން. ހިތްފުރި ލޯމެރި ދާހާވެ ޔާރާ ވީމާ ލޯބިން ޔާރު ހަމަ ކައިރީގާ. ރޫހާ ޖާނާ ތާޒާ ވެއްޖެ ދޭތީ އުފާ. ބޭނުމީ ކައިރިވާށޭ މިހެން. ނޭދެން ވާކަށް ދުރުގާ. ވައުދެއް ހެތީ ވިންދެތި ވާ ހިތުގާ. ތެދަކީ ހެތީ ގަންދީ ބުނަމޭ. ތެދެ ޤުރުބާން ތީ ލޯތްބަށްވަމޭ. ވައުދޭ މީ ހިނދާށޭ މި ފުރާނަ ކަލާޔާ ދެމޭ. ހިތްފުރި ލޯމެރި ދާހާވެ ޔާރާ ވީމާ ލޯބިން ޔާރު ހަމަ ކައިރީގާ. ރޫހާ ޖާނާ ތާޒާ ވެއްޖެ ދޭތީ އުފާ. ބޭނުމީ ކައިރިވާށޭ މިހެން. ބޭނުންތިޔޭ ދުނިޔެ. އުފަލާ އަރާމް ހޯދަން އެދެމޭ ލޯބިން. ތިހިތުން މަގާ މަންޒިލް ހޯދަން އެކީ އަންނާށޭ ދަތުރަށް ފަށާ. ހާސިލްވުން ބޭނުންވެ މަންޒިލްގެ ޝާހީ ނިޝާން. ހިތްފުރި ލޯމެރި ދާހާވެ ޔާރާ ވީމާ ލޯބިން ޔާރު ހަމަ ކައިރީގާ. ހިތްފުރި ލޯމެރި ދާހާވެ ޔާރާ ތީ ކާކު ދިން ދޮންކެޔޮ ވަކެއް؟ ހާދަ ރުޅިއެއް އައިސް ތި ދަނީ. މިއަދު ތިހެން ދެވިދާނެ. އެކަމު މާ ގިނަ ދުވަހެއް ނެތް. މި ނަސީރު ދިއްކޮށްލާ ވަކުގަ ހިފާނެ އަދި. އަސްލުވެސް ނަވާލް ވަރަށް އެބަ ރިއްސާ. މަށަށް ހީވަނީ މިވަރަށް މި ރިއްސަނީ ވިހަންވެގެންހެން. ކިހިނެއް ވިހާނީ؟ އަދި ތިވީ ބަނޑަށް އެންމެ 7 މަހެއްނު. ތިވާނީ މިފަހަރު ބަނޑުގަ ފިރިހެން ކުއްޖެއް އޮތީ ކަމަށް. އެހެން މަޑުންނެއް ނޯންނާނެ. ކޮންމެ ގޮތެއްވިޔަސް އަންހެން ކުއްޖަކު އޮންނަހާ މަޑަކުން ފިރިހެން ކުއްޖަކު ނޯންނާނެ. ލާނެއްވެސް ވާނެނު. އެހެން ސީމާއަށް އެހެން ހީވަނީ ކަންނޭނގެ. ދެން ނަވާލް ކޮންމެ ކަމެއް ވެސް ސަމާސާއަކަށް ހަދާ. ދެން އަހަރެން އަލަކަށް ނޫން ވިހަން މިއުޅެނީކީ. ކުއްޖާ ތޮޅުނީމަ ވާގޮތާ، ވިހަންވީމަ ވާގޮތް މަށަށްވެސް އިނގޭނެއްނު. އަސްލުވެސް ވަރަށް ބޮޑަށް ރިއްސާތަ؟ އާއެކޭ. ކިހާވަރަކަށް ބުނީމަތަ ގަބޫލު ކުރާނީ؟ އެހެންވެއްޖެ ހިނގާ. ގޮސް އެނދުގަ އޮށޯވެލާ. އޭރަށް ކުޑަކޮށް ރަނގަޅުވެދާނެ. ދެން މާދަމާ ޑޮކްޓަރަށް ދާން. ހިނގާ. ކޮބާތަ ނަވާލް؟ އަދިވެސް ނާދޭތަ؟ އަވަހަށް ހިތްވަރު ކޮށްލާ އިނގޭ. ހިތްވަރު ކޮށްލާ. ބަސްއަހާތި، ބަސްއަހާ. އިނގޭ ދަރިފުޅު، ބަސްއަހާ. މަޑުމަޑުން އިނގޭ. ކޮއްކޮއަށް ތަދުވެދާނެ. ތަދުވެއްޖެ ރޯނެއްނުން ދޯ؟ ސީމާ ވިހެއީތަ؟ ކިހިނެއްވީ؟ މާ ހާސްވެފަ ތިހިރީ؟ ކީއްވެ އެއްޗެކޭ ނުބުނެ ތިހިރީ؟ އަނެއްކާ މަގޭ ނަވާލަށް ކަމެއް ވީތަ؟ އާ. ނަވާލް އަތިރިމަތީ މަރުވެފަ އޮއްވާ ފެނުނީ. ނޫން. ނަވާލް މަރެއް ނުވާނެ. ނަވާލް މަރެއް ނުވާނެ. މިއަދު މީ އަހަރުމެން ދެމީހުންނަށް ދެވަނަ ދަރިއަކު ލިބުނު ދުވަސް. މި ދަރިފުޅު އަދި ނަވާލަށް ނުވެސް ފެންނާނެ. މި ދަރިފުޅު ނުފެނި ނަވާލް އަހަރުމެންނާ ވައްކެއް ނުވާނެ. މި ދަރިފުޅު ގައިގަ ފިރުމާނުލާ، މި ދަރިފުޅު މޫނުގަ ލޯބިން ބޮސް ނުދީ، ނަވާލް މި ދަރިފުޅާ އަހަރުމެންނަކާ ވައްކެއް ނުވާނެ. ނަވާލް ވައްކެއް ނުވާނެ. ނަވާލް. މާމާ، މާމާ. މާމާ، މާމާ، މާމާ. ދަރިފުޅު އަބަދު އުޅެނީ ބަކުން ނުކުތް އެޕޯލޯ ކާންވެގެން ދޯ؟ ދަރިފުޅު ފެންބޯންވީތަ؟ ފަޒާ، ދޭބަލަ ކޮއްކޮގެ ފެންފުޅި ގެނެސްދޭން. މިތަންކޮޅު ކިޔާލާ މި ދަނީ. މިހާރު މި ނިމެނީއޭ. މިއިން މީހަކު ކައިރި ކަމަކު ނުބުނިޔާ ރަނގަޅުވާނެ. އޭނަ މިތާ ރީއްޗަށް އިންދާ އައިގޮތަށް އައިސް އުރަށް ތިޖެހީ ކީއްކުރަން؟ ދެން މި ޖެހުނީ އަނެއްކާ ކާންދިނުން ހުއްޓާލާ ފެންވަރުވާކަށެއްނު. އެމަންޖެ ވެއްޓެން އުޅުނީމަ މަންމަ ނެގީ. ދެން ވަރިހަމަ ވެއްޓުނަސް. މަންމަ ގާތު މިހާރު ކިތައް ދުވަހު ބުނެފިން އެމަންޖެ ގައިގަ އަތްނުލާށޭ. މީކީ ކޮންމެ މަންމަ ދެކެ ރުޅިން ބުނާ އެއްޗެއް ނޫނޭ. އަހަންނެއް ވެސް ބޭނުމެއް ނޫން މަންމަގެ ތިބަލި ރަނގަޅު ނުވަނީސް މަންމަ އެމަންޖެ ގައިގަ އަތްލާކަށް. އަހަންނަށް ވެސް އިނގޭ މާމައިން މާމަދަރިން ދެކެ ލޯބިވާނެކަން. ދެން ހަމަ އެއްޗެކޭ ބުނާއިރަށް ރޯން ފަށާނެ. ދެން މީހަކަށް ފެނިއްޖާ މީހަކު ހީކުރާނީ ކީކޭ؟ ބުނާނީ ސީމާގެ ދަރިން ސީމާއަށް ހާދަ ގޯހޭ. ހާދަ ރަހުމްކުޑަ ދަރިންތަކެކޭ. ހާދަހާ އެއްޗިއްސެއް ސީމާއާ ދިމާލަށް ކިޔައޭ. އެހެން މީހުން ލައްވާ ބުނުވަން ކަންނޭނގެ އެހެން އެ އުޅެނީ. އަހަރެން މިގޭގަ އުޅޭތީ އުނދަގޫ ވަނީ ކަންނޭނގެ. އެހެން ވެސް ބުނެލިއްޔާމު ދޯ އިނގޭނީ. އޭރުން އަހަރެމެން މިގެއިން ނިކުމެގެން ގޮސްދާނަމޭ މަފާޒްމެންގެ. ނޫން ދަރިފުޅާ. ދަރިފުޅުމެން މިގެއިން ދާކަށް ނުޖެހޭނެ. މީ ދަރިފުޅުމެންގެ ގެ. ދަރިފުޅުގެ ބައްޕަމެންގެ ގެ. އަދި މިގެ މިވަރަށް ހަދާފަ މިހިރީ ދަރިފުޅުގެ ފިރިމީހާ ނޫން. މިގެއިން ދާން ޖެހޭނީ މަންމަޔަށް. މަންމަ އިނގޭ. މަންމަ މިގޭގަ އުޅޭކަށް ދަރިފުޅު މިހާ ހިތްހަމައެއް ނުޖެހޭކަން. މަންމަ ބޭނުމެއް ނޫން ދަރިފުޅުމެންނަށް އުނދަގޫ ކުރާކަށް، މިގޭގަ ހުންނާކަށް. މަންމަ މިގެއިން ގޮސްދާނަން. ހަމަ ކަމެއް ވާއިރަށް ބުނާނެ މިގެއިން ގޮސްދާނަމޭ. އެކަމަކު ދުވަހަކުވެސް ދާ ދުވަހެއް ނާދޭނު. އެ ދެން ރުޅިއައިމަ ކޮންމެސް އެއްޗެކޭ ކިޔަންވެގެން ކިޔަނީއޭ. މިގެއިން ނުކުމެގެން ވަކި ދާނީ ކޮންތާކަށްތަ؟ އަހަންނަށް ވަރިހަމަ ދާނެ ތަނެއް ނެތަސް، އަހަންނަށް ރަނގަޅީ މިހާރު މިގެއިން ދިޔައީ. މަފާޒް ވެސް މިހާރު އެހާ ހިތްހަމައެއް ނުޖެހޭ. އަނެއްކާ އެއޮއް ފަޔަކުން ދުވާ ވަހެއް. މަންމަ ކޮންތާކަށް ތި ދަނީ؟ މަންމަ މިދަނީ މިގެން ދާން. ކޮންތާކަށް؟ މަންމައާއެކު އަހަރެން ވެސް ދާނަން. ނޫން ދަރިފުޅާ. ދަރިފުޅު ހުންނާނީ މިގޭގަ. ދައްތަމެން ކައިރީ. މަންމައަކަށް ވެސް ނޭނގެ މަންމަ މިދަނީ ކޮންތާކަށް ކަމެއް ވެސް. މަންމަ ދާނެ ތަނެއް، ހުންނާނެ ތަނެއް ހުރި ކަމެއް ވެސް. މަންމަ ވަކި ކޮންތާކަށް ދާނީ؟ ކާކު އެމީހެއްގެ ގޭގަ މަންމަ ބަހައްޓާނީ؟ އެއްވެސް މީހަކު އެމީހެއްގެ ގެއަކަށް މަންމައެއް ނުވައްދާނެ. އަހަރެންގެ އަމިއްލަ ވަޒަނުގަ އަހަރެން މިވަނީ ބިކަވެފަ. އަހަރެންގެ އުފަން ފަސްގަނޑުގަ އަހަރެން ދިރިއުޅޭނެ ތަނެއް ނެތް. ބޯހިޔާވަހިކަން ހޯދާލާނެ ހިޔާވައްސެއް އަހަރެންގެ ނެތް ނިކަމެއްޗެއް އަހަންނަކީ. އަހަންނަށް އަޅާލާނެ ޔާރެއް އިޔާރެއް ހުރި މީހެއް ނޫން އަހަންނަކީ. އެއްޗެއް ދިއްކޮށްލާނެ މީހަކު އަހަރެންގެ ނެތް. އެހެންވެ މަންމަ ކިހިނެއް ދަރިފުޅު ބަލާނީ؟ ދަރިފުޅަށް ކިޔަވަދޭނީ؟ ދަރިފުޅު ބޭނުންވާ އެއްޗެއް ހޯދަދޭނީ؟ ދަރިފުޅު ހުރޭ މިގޭގަ. ދޮންތަމެން ދަރިފުޅު ރަނގަޅެއްނު. ދަރިފުޅު ދެކެ ލޯބިވެސް ވެއެއްނު. މަންމަ ދެން ދަނީ އިނގޭ. އިންތިހާވޭ ލޯބި ފުން ހިތުގަ، ތިޔަ ކުރާ ދޭސަހަން ކަނުލާ. ވަކިވުމެއް ހިތް ނޭދެޔޭ އަދުގަ. ސީމާ! ސީމާ. ސީމާ ކިހިނެއް ވެފަ ތިހިރީ؟ ކީއްވެތަ އަނގައިން ނުބުނެ ތިހިރީ؟ އަހަރެން ދެކެ ރުޅިއައިސަތަ؟ ނަވާލް. ކީއްވެ އަހަރެން އެކަނި ކޮށްލާފަ ދިޔައީ؟ ނަވާލް ދިޔަމަ އަހަރެން މުޅިން ބާކީވި. މުޅިން އެކަނިވެރިވެއްޖެ. ކީއްވެ އެކަނިވާންވީ؟ އަހަރެން މިހިރީނު. އަހަރެން ދެން ދުވަހަކު ސީމާ ދޫކޮށްލާފަ އެއްވެސް ތާކަށް ނުދާނަން. ނަވާލަށް އިނގޭތަ؟ ނަވާލާ ވަކިން އަހަރެން އުޅުނީ ކޮންފަދަ ހާލެއްގަކަން. އަހަރެންގެ މަންމަ ވެސް އަހަރެން އެކަނި ކޮށްލާފަ މި ދުނިޔެއާ ވަކިވީ. ދެން މި ދުނިޔޭގަ އަހަރެން ދެކެ ލޯބިވާ ހަމައެކަނި އަހަންނަށް އަޅާލަން ހުރި މީހަކީ ތީ. ނަވާލުވެސް އަހަރެން ދޫކޮށްލާފަ ތި ދިޔައީ. މި އެކަނިވެރިކަމަކަށް ކެތެއް ނުކުރެވޭނެ ނަވާލް. ދެން ދުވަހަކުވެސް އަހަރެން ދޫކޮށްލާފަ ނުދާތި. އަހަރެން ދެން ދުވަހަކު ސީމާ ދޫކޮށްލާފަކާ ނުދާނަމޭ. އަހަރެން ދަމުން ސީމާ ހަވާލުކޮށްފަ ދިޔަ އަހަރުން ދެމީހުންގެ ލޯބީގެ ނިޝާން. އަހަރުމެން ކުދިން ކިހިނެއް؟ އަހަންނަށް މާފު ކުރޭ ނަވާލް. ނަވާލް އަހަންނާ ހަވާލު ކުރި އަމާނާތް އޭގެ އެންމެ ރަނގަޅު ގޮތުގަ އަހަންނަކަށް ނުބެލެހެއްޓުނު. އެ ކުދިން ތަރުބިޔަތު ކުރުމުގަ އަހަންނަށް ކޮންމެސް ކަމެއް އުނި ކުރެވުނީ. އެހެންނޫންނަމަ މިއަދު މިތާނގަ މިގޮތަށް ހުންނާކަށް ނުޖެހުނީސް. މި މަންމަ ދެކެ ކުދިން ލޯބިވީސް. މި މުސްކުޅި ބަލި ހާލުގަ ހުއްޓާ އެއްވެސް ފިކުރެއް ހިޔާލެއް ނެތި ގެއިން ނެރެން ނުލީސް. އަހަރެންގެ މުޅި އުމުރުގަ އެ ކުދިންނަށްޓަކާ ވީ ޤުރުބާނީގެ ބަދަލު މިގޮތަކަށް ނުދިނީސް. އަހަންނަށް މާފު ކުރޭ ނަވާލް. ދޮންތާ؟ ކިހިނެއްތަވީ؟ އަހަރެން ހައުސް ފުޓްބޯޅަ ޓީމަށް ނަގައިފި. ސޯ ބުނި އެއްވެސް ކުއްޖަކު ސްކޫލް ބޫޓަށް އަރަން ނާންނައްޗޯ. އަހަންނަށް ފުޓްބޯޅަ ބޫޓެއް ގަނެދީފާނަންތަ؟ ކަލޭމެން ހީކުރީ މަ މީ މަހުޖަނެއް ކަމަށްތަ؟ ގޮސް ބުނެބަލަ ކަލޭ ބައްޕަ ކައިރީ. އޭނައަށެއްނު ޖެހެނީ ކަލޭ ބަލަން. ބޮޑެތި ދޯނި ފަހަރާ، ބޮޑެތި ބޯޓު ފަހަރާ، ބޮޑެތި ފިހާރަ ހުރީ އޭނަގެއެއްނު. ނުގަންދެވޭނެ. ކޮންތާކުންތަ އަހަރެން އެވަރަށް ލާރި ހޯދަނީ؟ އަހަރެން ފިރިމީހާވެސް ބުރަ މަސައްކަތްކޮށްގެންނޭ ލާރި ހޯދަނީ. ލިބޭހާ ލާރިއެއް ވާއެއް ނުވާއެއް އެނގެނީކީ ނޫން. އަހަރެން ވެސް ބޭނުން ލިބޭ ލާރި ފޮރުވައިގެން، ގިނަކޮށްގެން، މިނޫން ދުވަހެއް ދެކެން. އެކަމަކު، ހަމަ ކާލެވޭހާ ވަނީ. އާ، އެހެންނުން ވާނީ. މި މީހުންނަށް ހަރަދުކޮށްފައެއްނު އެހެން ކަމެއް ކުރެވޭނީ. ހުރިހާ ކަމެއް ވެސް މިހެން ދިމާވާން މި ޖެހެނީ މަންމަގެ ސަބަބުން. ފޮނިކަމުން ހަރަދު ހޯދަން ކޯޓަށް ދާކަށް ބޭނުމެއް ނުވޭ. އާ، އެހެންނުން ވާނީ. މި މީހުންނަށް ހަރަދުކުރަން ބަޔަކު އެބަތިބި ވިއްޔަ. އޭނަ ހީކުރަނީ މަގޭ ފިރިމީހާއެއް ހުއްޓަ މަތިން ލާރި އޮހެނީ ކަމަށް. ކީއްކުރަންތަ ކަމެއް ވާއިރަށް މަންމައާ ދިމާލަށް އެއްޗެހި ކިޔައިގަންނަނީ؟ ބޫޓު ގަންނަން ބުނީ އަހަންނެއްނު. އެހެންވެ މި ކިޔާ އެއްޗެއް ކިޔާ އަހަންނާ ދިމާލަށް. އައްދޭ! މީ އެއްކަލަ މަންމަ ދެކެ ލޯބިވާ ދަރި ދޯ؟ ކަލޭ ދެކެ މަންމައެއް ނޫޅޭ އެހާވަރަކުން ލޯބިވެގެންނެއް. އެހެންނޫނަށް މަންމަ ދާނީ ކަލޭ ގޮވައިގެންނެއްނު. ކަލޭ ވެސް ތިހާ ލޯބިވަނީ މަންމައެކީ ދިޔައިހެންނު. ދާންވީނު ގެޔަށް. އަހަރެން ވެސް ގޮސްދާނަން. ދަރިފުޅު މިއަދު ޔުނީފޯމްވެސް ބަދަލު ނުކުރާ ދުވަހެއްތަ؟ އަދި ސްކޫލަށް ދާންޖެހެނީތަ މިއަދު؟ އުހު، އެގެއިން ނިކުމެގެން މިއައީ. ދެން އަހަރެން އެގެޔަކަށް ނުދާނަން. އާދެބަ ދަރިފުޅު މިތާ އިށީންނަން. ކީއްވެ އެގެއަށް ނުދާނަމޭ ތިބުނީ؟ ދޮންތަ އެއްޗެއް ކީތަ؟ އާ، އަހަރެން ފުޓްބޯޅަ ކުޅެން ދާ ބޫޓެއް ގަނެދޭށޭ ބުނީމަ އެއްޗިހި ކިޔަން ފެށީ. ނުގަނެދެވޭނެ ބުނީ ދޯ؟ އެ ވެދާނެނު ދޮންތަ އަތުގަ ބޫޓެއް ގަނެވޭ ވަރަށް ލާރި ނެތީ ކަމަށްވެސް. އެހެންވިޔަސް ހެޔޮ. ދޮންތައަކަށް ނުޖެހޭނެ އަބަދު މަންމައާ ދިމާލަށް އެއްޗިހި ކިޔާކަށް. ވަރިހަމަ، އަހަންނެއް ދެން އެގެޔަކަށް ނުދާނަން. ނުކުމޭ މިގެއިން. ކީއް ކުރަން ތިއުޅެނީ؟ އަހަރެން މިއައީ ސީމާ ދެކިލަން. އާދެބަލަ. ނަސީރު، ދޫކުރޭ އަހަރެން އަތުން. ނުދޫކޮށްފިއްޔާ ކިހިނެއް ހަދާނީ؟ މި ބުނީނު ދޫކުރާށޭ. މޮޔަވެގެންތަ ތިއުޅެނީ؟ އަހަރެންގެ ހުއްދައެއް ނެތި މަގޭ ގައިގަ އަތްލައިގެން ނުވާނެ. އަދެ، އެހެންތަ؟ ބަލަ، އަހަރެންގެ އަމިއްލަ ހައްގެއްގަ އަތްލަން އަނެއް މީހާގެ ހުއްދަ ހޯދަން ޖެހޭތަ؟ އަހަރެން މީ ކަލޭގެ ހައްގެއް ނޫން. އަދި އެއްވެސް މީހެއްގެ ހައްގެއް ނޫން. ކީކޭ؟ ބުނަން ވާހަކައެއް. އަހަރެން އަދި ކަލޭ ވަރިއެއް ނުކުރަމޭ. ކަލޭ ޖެހޭނީ ފިރިއަކަށް އަނބެއްގެ ފަރާތުން ކޮށްދޭން ޖެހޭ ހުރިހާ ޚިދުމަތެއް އަހަންނަށް ބަރާބަރަށް ފޯރުކޮށްދޭން. ހަނދާން ކުރާތި. ރިޒޫ، ރިޒޫ، ލޯ ހުޅުވަބަލަ. މަންމަ އަންނަން ކޮއްކޮ ބޭސްގުޅައެއް ހިފައިގެން އިނގޭ. މަންމަ އަންނަން ދެން ކޮއްކޮ ކައިރި މަޑުކޮށްލާތި އިނގޭ. ކީއްކުރަން ކަލޭ މިގޭ ތިއައީ؟ ބައްޕާ، ފަޒާ ވަރަށް ބޮޑަށް ހުން އައިސްގެން ބޭސްގުޅައެއް ހޯދަން ވެގެން މިއައީ. ކަލޭމެން ދެމީހުންގެ ދަރިން ބަލިވީމަ ބޭސްކޮށްދޭން ޖެހެނީ އަހަންނަށްތަ؟ އަޖާއިބެއް ތީ. ކަލެއާ މަންމަ އޮތީ ކޮން ގުޅުމެއް؟ އެހެން ނޫނަސް، ކަލެއާ ނަވާޒާ ކާވެނި ކުރި ދުވަހުން ފެށިގެން ވެސް އަހަރެން ބުނެފަ އޮންނާނީ، އަހަރެން ކަލެއަށް ދުވަހަކުވެސް މާފެއް ނުކުރާނަން. އެހެންވީމަ އެ ދުވަހުން ފެށިގެން އެއޮތީ އާއިލީ ގުޅުން ކެނޑިފަ. ނުކުމޭ. މިގޭ ފޫނުވެސް ބޭރަށް ނިކުމޭ. އަހަރެން ބޭނުމެއް ނޫން އަހަރެންގެ ސޫރަ ފެންނަ ހިސާބަށް ކަލޭ އަންނާކަށް. އެނގޭތަ؟ އާބިދާ މަރުވެގެން ދިޔައީވެސް ހަމަ ކަލެއާ ހެދި. ކަލެއާ މެދު ޚިޔާލުކޮށް ވިސްނާ އެ ހިތާމާގަ. މަގޭވެސް އާބިދާގެ ދަރިއެއް ނުހުންނާނެ. ނުކުމޭ. ކީއްކުރަން މިގެއަށް ތިއައީ؟ ސީމާ ދެކެ ލޯބިވާތީ. އަބަދުވެސް ސީމާ ދެކޭ ހިތްވާތީ. އަހަރެން ސީމާގެ ލޯބި ބޭނުން ވާތީ. ދައްކާ، އަހަރެން ވަންނަން ވެއްޖެ. ނުދައްކައިފިއްޔާ ކީއް ކުރެވޭނީ؟ ހެޔޮނުވާނެ ނަސީރު. އަހަރެން ވަންނަން ތަން ދައްކަބަލަ. ދައްކަފާނަން، އެކަމަކު ޝަރުތެއްގެ މަތިން. އަހަންނާ އިންނަ މަތިން. ފަޒާ، އަވަސް ކޮށްބަލަ. ފަޒާ އަނެއްކާ. ކާކުގެ؟ ކިހާ ދުވަހެއް ވެއްޖެ؟ ހަމްޒާގެ. ކޮބާ؟ ކިހާ ތާހިރު ވެއްޖެ؟ މިހާރު ހަމްޒާ ގާތު ބުނެފިންތަ؟ އަދިވެސް ގޮތްގޮތަށް އުޅޭ. ދެން ކިހިނެއްތަ ހަދާނީ؟ އުޅެވޭ ގޮތުންނޭ ތިހެން ވަނީ. ދެންވެސް ހަމްޒާ ކައިރި ބުނެގެން އިންނަން އުޅޭ. މިހާރުވެސް އޭނީ ނައިސްގެން ލަސްވެފަ. ހާދަ ވަރެއް ވެފޭ ދޯ އޭނީ. މަގޭ ހިތަށް އަރާ ކަލޭ ކޯޗެއް ދައްކަންބާ އެމަންޖެ އެހާވަރު ވެފަ އޭނީ. އަންނާނެ މިތި ކަނޑާލާ. މީނީ އިނގޭ ނާރި ޕަސްތާ. އައްދެ. ހާދަ ރުޅިއެއް އައިއްސަ. ހަމަ ކުޑަ އިރުކޮޅެއް ލަސްވާއިރަށް ވެސް ތިހާ ރުޅިއަންނަން ޖެހޭތަ؟ އަހަރެން ރުޅިއެއް ނާދޭ. އެކަމަކު، ވަރަށް ކަންބޮޑުވެފަ މީނީ. ކީއްވެ؟ ކޮންކަމަކާ؟ ފަޒާ ކީއްވެ ތި ރޮނީ؟ ހަމްޒާ. ކޮންއިރަކު އަހަންނާ އިންނާނީ؟ އިންނާށޭ. އަދި އިންނާކަށް. ހަމްޒާ، ހެޔޮނުވާނެ. އަހަރެން ބޭނުމޭ މިހާރު ހަމަ ވީހާވެސް އަވަހަކަށް ކައިވެނި ކުރަން. ކަންތައްތައް ހުރިގޮތުން އަހަންނަކަށް ނެތް އަދި ކައިވެނި ކުރެވޭކަށް. އެއެއް ނޫން ވާގޮތަކީ. ހަމްޒާ އިންނަން ބޭނުން ނުވަނީ. ހަމްޒާ ހީކުރީ ތި ގަނޑުގަނޑު އަހަންނަށް ނޭނގޭ ކަމަށްތަ؟ އިންނާށޭ. މަ ކިހިނެއް ކަލެޔާ ކައިވެނި ކުރާނީ؟ މީހުން މީހުންނާ އިންނަނީ ދިރިއުޅުމެއް ފަށާށޭ. އުފާވެރި ޒަވާޖީ ހަޔާތެއް ވޭތި ކުރާށޭ. އެކަކު އަނެކަކަށް އިތުބާރުކޮށް އަޅާލާ، ލޯބިން ރަނގަޅު ދަރިފަސްކޮޅެއް އާބާދު ކުރާށޭ. މަ ކިހިނެއް ކަލެޔާ އިނދެގެން މީގެން އެއްވެސް ކަމެއް ރަނގަޅަށް ކުރާނީ؟ އެންމެ ފުރަތަމަ ފަޒާ އަމިއްލައަށް ރަނގަޅަށް ވިސްނަބަލަ. ފަޒާ ކިބާގަ އަދަބެއް އަހުލާގެއް އެބަ ހުރިތަ؟ ދުނިޔެވީ ރީތި އުސޫލެއް އަށަގެންފަ އެބަ ހުރިތަ؟ ނުވިތާކަށް މީހުންނަށް އިހުތިރާމް ކުރުމެއް، އަޅާލުމެއް، ރަހުމެއް ހަމްދަރުދީއެއް ނެތް މީހަކާ އިނދެގެން މަވެސް ވާނެ ދެ ދުނިޔޭގެ ބާއްޖަވެރިކަމުން މަހުރޫމެއްނު. ކީކޭތަ މިރޭ ހަމްޒާ ތި ކިޔަނީ؟ ހަމްޒާ އަހަރެންދެކެ ލޯތްބެއް ނުވޭތަ؟ އަހަރެން ބޭނުމެއް ނޫންތަ؟ ދެން ކީއްވެ އަހަންނާ ރައްޓެހިވީ؟ ކީއްވެ އަހަންނަށް އޮޅުވާލީ؟ ނޫން ފަޒާ. އަހަރެންވެސް ފަޒާ ދެކެ ލޯބިވިން. ވަރަށް ވަރަށް ލޯބިވިން. އެކަމަކު ފަޒާ ކިބާގަ އަހަރެން ހިތްހަމަނުޖެހޭ ސިފަތަކެއް ހުރި ވާހަކަ ކުރިންވެސް ކިތައް ފަހަރު ބުނިން. ކިހާ ނަސޭހަތެއް ދިނިން. އެކަމު އެކަންތައް ދިޔަ ހައްތަހާ މައްޗަށް. ފަޒާގެ އުޅުން ދިޔަ ހައްތަހާ ގޯސްވަމުން. އަހަރެން ފަޒާ ދެކެ އެންމެ ފޫހިވީ ފަޒާގެ މަންމަޔާ ދޭތެރޭ ކަންތައް ކުރާ ގޮތް ފެނިފަ. އެމީހާ މަންމައޭ ކިޔާ ގޮވާނުލާތާ އެންމެ ކުޑަމިނުން އޭނަ ގޮވާލީމަ ބަލާލާނަމަވެސް އެންމެ ރަނގަޅެއްނު. ފަޒާގެ މަންމަ ކިހާ އުނދަގުލެއް ކުރި، ކިހާ ޖެއްސުމެއް ކުރި، ނުވިތާ ކިހާ މަލާމާތެއް ކުރި. ބަލަ ފަޒާއޭ، ފަޒާ ވިހާ ބަލަބޮޑުކުރި މަންމައޭ. އެ މަންމަޔާ ދޭތެރޭ ހެޔޮ ނުވެވުނު މީހަކަށް، އެ މަންމަޔާ ދޭތެރޭ އޯގާތެރި ނުވެވުނު މީހަކަށް، އެހެން މީހަކަށް ކޮންކަމެއް ކޮށްދެވޭނީ؟ ފަޒާ މިބުނި ކަންތައް އަހަންނަށް ކޮށްދެވޭނެތަ؟ ނުކޮށްދެވޭނެ. ފަޒާގެ ހިތަކު އެހެން މީހަކާ ދޭތެރޭ އެވަރުގެ ރަހުމެއް ނޫފެދޭނެ. ރަހުމެއް އުފެދޭނެ އެތެރެހަށީގަ ހިތެއް އޮތް މީހަކަށްނު. ހިތެކޭ ކިޔާތީ އޮތީ ހިލަގަނޑެއްވިއްޔާ. އެކަމަކު ހަމްޒާ. އަހަރެން މީނީ ހަމްޒާގެ ދަރިއަކަށް ބަލިވެ. މަގޭ ދަރިއެކޭ؟ ކިހިނެއް އިނގެނީ؟ ތި ވެދާނު އެހެން މީހެއްގެ ދަރިއެއް ކަމަށްވެސް. މަށެއް ހަނދާނެއް ނެތް އެކަހަލަ ކަމެއް ކުރެވުނު ހަނދާނެއް. ހަނދާން ކުރާތި، ތި ދަރިފުޅު މަގޭ ބޮލުގަ އަޅުވަން މަސައްކަތް ނުކުރާތި. ތިޔަން އުޅެނިކޮށް ބޮނޑިއެއް ލިބިއްޖެ ކީއްކުރާނީ؟ ކޮން ބޮނޑިއެއް؟ އެއް ބޮނޑިއެއްވެސް ނުލިބޭނެ. އެހެން ނޫނަސް މަންމައަށް ދެން ކީއްތަ؟ އަހަރެން ވެސް މިހާރު މިހިރީ ބޮޑުވެފަ. އަހަރެން އުޅޭނެ ގޮތް އެނގޭނެ އަހަންނަށް. މަންމަ ކީއްވެ މިއަދު ބަލާ ނައީ؟ ލަސްވީމަ މިއައީ. މަންމަ ފައިގަ ރިހޭވަރުން މިއަދު ހަމަ ދެވޭވަރު ނުވީ. މަޑުކޮށްލައްޗޭ. ތީ އައިމަންގެ މަންމަ ދޯ؟ އާ. ކީއްވެގެން ދެރަވެފަ ތީނީ؟ ނޫނޭ. ދެރަވެފައެއް ނޫން މީނީ. ކީއްވެ ތިހެން ތިއެހީ؟ ހީވަނީ ވަރަށް ދެރަވެފައިންހެން. ވަރަށް އުފާވެފަ މީނީ. އައިމަންގެ ދައްތަމެން ތިބޭ ދޯ؟ އެމީހުން ވަރަށް ގޯސް ދޯ؟ އުހު. ތީ ކާކު ބުނި ވާހަކައެއް؟ އެއީ ވެސް އައިމަން މަންމަގެ ދެކުދިންނެއްނު. އެ ދެކުދިން ވެސް ވަރަށް ރަނގަޅުވާނެ. އެކަމު ގޯސްވީމަ ނާންނަނީ މިގެޔަށް. ހުސެން ދައްތަމެން އުޅެނީ ހުސެންމެން ގޭގަ. އައިމަންގެ ދައްތަމެން މިގޭގަ ނޫޅުނަސް، އައިމަންއަށް ދައްތައޭ ކިޔަން ދަމޭ. ކޮއްކޮ އިނގޭތަ؟ އެ ދެކުދިން ވެސް ދައްތަ ދެކެ ވަރަށް ލޯބިވާނެ. ވަރަށް އަޅާލާނެ. އަބަދުވެސް އުޅޭނެ ގެއިން ނުގޮސްގެން، މަންމަ ނުފެނިގެން. އެކުދިންނަށް މީރު ކާއެއްޗެއް ލިބުނަސް، އަހަރުމެން ދެމައިންނަށް ނުދީއެއް ނުކާނެ. ހަމަ އެއްޗެއް ލިބޭއިރަށް އައިސް ފުރަތަމަ ވެސް ދޭނެ އަހަރުމެން ދެމައިންނަށް. އެހާ ބޮޑެތި ވެފަ ތިބިއިރުވެސް ދުވަހަކުވެސް ކުރިމަތީގަ ޗުޕްވެސް ނުބުނާނެ. ނުކުރާށޭ ބުނާ ކަމެއް ނުކުރާނެ. ކޮއްކޮ، ކޮއްކޮ މަންމަ ދެކެ ވަރަށް ލޯބިވޭތަ؟ އާ، ވަރަށް ލޯބިވޭ. އާ. ކޮންމެ ކުއްޖަކުވެސް އެ ކުއްޖެއްގެ މައިންބަފައިން ދެކެ ވަރަށް ލޯބިވާން ޖެހޭނެ. ކޮއްކޮވެސް ކޮއްކޮގެ މަންމަ ބުނާ އަޑު އަހާތި. މަންމަ ނުކުރާށޭ ބުނާ ކަމެއް ނުކުރާތި. މަންމަގެ ހިތުގަ ޖެހޭ ފަދަ އެއްވެސް އަމަލެއް، ބަހެއްވެސް ނުބުނާތި. ކޮއްކޮ އެނގޭތަ؟ މައިންބަފައިން ދަރިން ބަލާ ބޮޑުކުރަނީ ހާދަ ހާލެއްގައޭ. އެކުދިންނަށްޓަކާ އެމީހުންގެ ހުރިހާ ވަގުތެއް ހޭދަކޮށް، އެތައް ރެޔަކު ނުނިދާ ކިހާ ޤުރުބާނީއެއް ވޭދޯ؟ އެހެންވީމަ، ކޮއްކޮ ވެސް ބޮޑުވެގެން މައިންބަފައިންނަށް ކަމޭ ހިތާތި. އެމީހުން ބުނާ އަޑު އަހާތި. މަންމާ، ކުޅެން ދަނީ އިނގޭ. އަވަހަށް ބޮއްތާލަ ނަންނަ ކިޔަން. އަދިވެސް ނުނިދަނީދޯ؟ ތީ ދެން ކިހާ ބޮޑު އުނދަގުލެއް؟ އެއްރޭވެސް ނިދޭވަރެއް ނޫނޭ ތިކަމަކާ ހެދި. ނަސީރު އޮށޯންނަން ވީނު. އަހަރެން މިދަނީ އެކޮޅަށް އެކޮޓަރިއަށް. ކަލޭ އެކޮޓަރިއަށް ދިޔައިމަ ވީތަ؟ ދެން އަހަރެން އެކަނިމާ އެކަނި މިތާ ނިދަންވީ. ފަޒާ ނިދީމަ ބާއްވާފަ އަހަރެން އަންނާނަމޭ. ނުކަންތަ؟ ކާން ހަދާފަ ހުންނާނެ. އަޖައިބެއްނު. ކެވޭނީ ކާން ދިނީމައެއްނު. ގޮސް ރިޒުނާޔާ ތިމަންޖެ ހަވާލުކޮށްފަ އާދޭ. އެވެސް މިހާރު ކުޑަކުއްޖެއް ނޫނެއްނު. ތިތާ ނުހުރެ ދެންވެސް އާދެބަލަ. ކޯޗެއް ތި ބަލަނީ؟ އާދެ ދާން. މިބުނީނު ހިނގާށޭ ދާން. ކޮން ގަދައެއް ހަދާކަށްތަ؟ ތީ ކޮން ކަމެއް؟ މިއަދު މީ ނަވާލްގެ ފާތިހާ ދުވަހެއްނު. އެހެންވެ ސޮލަވާފުޅު ކިޔަވާލަން އެއްޗެއް ހަދާލަން މި އުޅެނީ. ކީކޭ؟ ކާކު ފާތިހާ ދުވަހެކޭ؟ ނަވާލްގެ. ނަވާލަށް ފާތިހާ ކިޔަވަން ކަލެއަށް ޖެހޭތަ؟ ނަވާލު އެއީ ކަލޭ ފިރިމީހާތަ؟ ކަލޭގެ ފިރިޔަކީ މިއަދު އަހަރެން. ހުރިހާ ކަމެއް ވެސް ކޮށްދޭން ޖެހޭނީ އަހަންނަށް. އެކަމަކު ނަވާލް އެއީ އަހަރެންގެ ކުރީގެ ފިރިމީހާނު. އެހެން ނޫނަސް މި ދުނިޔޭގަ އަހަރެން ނޫނީ ހުރީ ވަކި ކާކު އޭނަގެ ފާތިހާ ކިޔަވަން؟ އަދިވެސް ކަލޭ ނަވާލުގެ މަތިން މާބޮޑަށް ހަނދާން ވޭދޯ؟ އާ، އެހެންތާ ވާނީ. އަލަތު ފިރިމީހާ ވީ. އަލަތު ލޯބިވެރިޔާ ވީ. ބުނަން ވާހަކައެއް. ކަލޭގެ ލޯބިވެރިޔާ ފާތިހާ ކިޔަވާ، ލޯބިވެރިޔާގެ މާޒީ ހަނދާން ކުރާނީކީ މިގެއަކު ނޫން. ހަނދާން ކުރާތި. ނުކުމޭ މިގެއިން. ސޫރަ ނަޔާ ފެނިލީމާ، ހީވޭ ގަޔާ ހީލީމާ، އޯ ޖާނާ. ތިޔަ ލޯތްބަށް އެދިވާތީއޭ، ތި ހަނދާންތައް އާވާތީ ހީވޭ ދީވާނާ. ގާތުގަ ދެން ހުރެލީމާ، މަސްތުގަ ހިތްޖެހިލީމާ، އޯ ޖާނާ. ތިޔަ ލޯތްބަށް އެދިވާތީ، ތި ހަނދާންތައް އާވާތީ ހީވޭ ދީވާނާ. ލޯބިވާ ސާހިބާ، ހިތް އެކީ ދޭނަން ޖާނާ. ލޯބިވާ ސާހިބާ، ހިތް އެކީ ދޭނަން ޖާނާ. ވިދުވަރު ލޮލުގަ ވި ސިފަވެ މި ނަލަ ހަނދެއް، ކަތި ކަތި ދަހިވެތި ނަޒަރެކޭ ހަމަ ތެދެއް ޖެހިފައިވީ ޖާދޫއެއް. ލަދުވެތި ހީވޭ ލަފްޒުތަކުން ފޮނި، ހިތް ތެޅިލާފި އަސަރުތަކުން ފޮނި، ޖެހިފައިވީ ޖާދޫއެއް. ލޯބިން ނިކަން އާދޭ ކަލާ، ތިޔޭ ހިތުގެ މަންޒިލް. ދޭށޭ އުފާ އޯގާވެލާ، ތި ހަނދާންތައް އާވާތީ ހީވޭ ދީވާނާ. ތި ހަނދާންތައް އާވާތީ ހީވޭ ދީވާނާ. ސޫރަ ނަޔާ ފެނިލީމާ، ހީވޭ ގަޔާ ހީލީމާ، އޯ ޖާނާ. ތިޔަ ލޯތްބަށް އެދިވާތީއޭ، ތި ހަނދާންތައް އާވާތީ ހީވޭ ދީވާނާ. ގާތުގަ ދެން ހުރެލީމާ، މަސްތުގަ ހިތްޖެހިލީމާ، އޯ ޖާނާ. ތިޔަ ލޯތްބަށް އެދިވާތީ، ތި ހަނދާންތައް އާވާތީ ހީވޭ ދީވާނާ. ފިރުމުން ފިނި ފިނި އެދި ހިތްވޭ، ލިބުމަށް މަދަދު ތި އެދި ހިތްވޭ، އަންނާށޭ ޔާރާއޭ. ތުނި ތުނި ހަށިގަނޑުގަ ވި ތިޔަ ފަރިކަމެއް، އޮވެލަން އަތުގެ ތެރޭގަ ތިޔަ އެދިވަމޭ، އަންނާށޭ ޔާރާއޭ. ބޭނުން އެދޭ ކައިރިން ކަލާ، ކޮށްލަން އެދެމެ ހާސިލް. ދޭށޭ އުފާ ހިއްސާވެލާ، ތި ހަނދާންތައް އާވާތީ ހިތްވޭ ދީވާނާ. ތި ހަނދާންތައް އާވާތީ ހިތްވޭ ދީވާނާ. ލޯބިވާ. އެކީ ވޭނަން ޖާނާ. ސޫރަނަޔާ ފެނިލީމާ، ހީވޭ ގަޔާ ހީލީމާ، އޯ ޖާނާ. ތިޔަ ލޯތްބަށް އެދިވާތީއޭ، ތި ހަނދާންތައް އާވާތީ ހީވޭ ދީވާނާ. ގާތުގަ ދެން ހުރެލީމާ، މަސްތުގަ ހިތްޖެހިލީމާ، އޯ ޖާނާ. ތިޔަ ލޯތްބަށް އެދިވާތީ، ތި ހަނދާންތައް އާވާތީ ހީވޭ ދީވާނާ. ލޯބިވާ ސާހިބާ. ހިތް އެކީ ވޭނަން ޖާނާ. ލޯބިވާ ސާހިބާ. ހިތް އެކީ ވޭނަން ޖާނާ. ދަރިފުޅާ އައިމަން، މިހާރު ޓެސްޓުވެސް ވަރަށް ކައިރިވެއްޖެއެއްނު. ރަނގަޅު ފިލާވަޅުތައް ދަސްކުރައްޗޭ. އާ މަންމާ، ހުރިހާ ފިލާވަޅެއް ހުންނާނެ ދަސްކޮށްފަ. މިފަހަރު ހީވަނީ ވަރަށް މަތިން މާކްސް ލިބޭނެހެން. މަންމާ، އަދި މިހިރީ ހަނދާން ނެތިފައި. މިއަދު ކުޑައައްތަ ދިމާވި. ވަރަށް ވާހަކަވެސް ދެއްކި. ބުނި މަންމައަށް ސަލާމް ބުނައްޗޯ. އަނެއްކާ ފަޒާ މަގޭ މަތިން ހަނދާންވީ ކިހިނެއް ވީބާ؟ އޭނަ ގޭގަ އުޅޭއިރުވެސް އޭނަ ރަނގަޅުވާނީ އަހަރެން ފެންނަ ހިސާބަށް ވެސް ނައިސްވިއްޔާ. ޔަގީން ކޮންމެސް ކަމެއް ވީކަން. އަނެއްކާ ރިޒްނާ ދެކުދިން ކަމަކާ ޒުވާބު ކުރީބާ؟ އައްސަލާމު ޢަލައިކުމް. ތީ ކޯޗެއް؟ މީ ކޯޓުން ފޮނުވި އެއްޗެއް. އަނެއްކާ ކިހިނެއްވީ؟ ނަސީރު ދަތުރުކުރަން ގޮސް ހުރި ބޯޓު އަލިފާން ރޯވެގެން ހުރިހާ މީހުން މަރުވެއްޖެ. ވަރަށް ފަހުން ދޯ ފުރީވެސް. ނަސީރުގެ މީހަކަށް މިހާރު ދުނިޔޭގަ ހުރީ ސީމާއާ ކުޑަސޮރު އެކަންޏެއްނު. އެހެންވެ ވާރުތާ ކަންތައް ހަމަޖައްސަންހެން ހީވަނީ. ކިހާ ދެރަ ދޯ؟ އޭރު އަހަރުމެން މަންމައަށް އެހެން ނެހެދުން ނަމަ ދޯ؟ މިހާރު އަހަރުމެން އުޅެނީ އެގޭގައެއްނު. ނަސީރުބެގެ ހުރިހާ މުދަލެއް އެލިބުނީ ކޮއްކޮއަށް. އަނެއްކޮޅުން ނަސީރުބެ މަންމަ ވަރިނުކޮށް ހުރީމަ، ހަލާލު ބައިވެސް އެލިބުނީ މަންމައަށް. މަންމަ ކިހާ ނަސީބު ރަނގަޅު ދޯ؟ މަންމައަށް ލިބޭ އެއްޗަކީ ހަމަ ރިޒްނާމެނަސް ލިބޭ އެއްޗެއްނު. ހަމަ ގައިމުވެސް އެ ބޮޑު ތިން ކަންނެލި ދޯނި. އަދި އައިމަން ކޮއްކޮއަކަށް ނުބެލެހެއްޓޭނެ ކަންނޭނގެ. އަނެއްކޮޅުން މަންމަ ކިހިނެއް އެހާ ބޮޑު މަސްއޫލިއްޔަތެއް އަދާކުރާނީ؟ ކޮންމެ ގޮތެއްވިޔަސް ރިޒްނާ ތީ މަންމަގެ މާ ބޮޑު ދަރިއަކީ. އެހެންވެ މަންމައާ ވާހަކަ ދައްކާ އެކަމާ އުޅެންވީނު. އަހަރެން މިހިރީ މަންމައަށް ހުރިހާ ކަމެއް ކޮށްދޭން ތައްޔާރަށް. އޭރުން ހަމަގައިމުވެސް އަހަރުމެން ހާލުގަ އުޅޭކަށް ނުޖެހޭނު. އެކަމް ކީކޭ ކިޔާފަ އަހަރުމެން އެގެއަށް ދާނީ؟ މިއޮން ހުރިހާ ދުވަހު އެގެއަށް ނުގޮސް ހުރެފަ، މިއަދު އެގެއަށް ދިޔައިމަ މަންމަ ހީކުރާނީ ކީކޭ؟ ތި ހުރިހާ ކަމަކަށް ބަލާ މިޒަމާނަކު ނޫޅެވޭނެ. ދޯ ފަޒާ؟ ފަޒާ ކިހިނެއް އެފަތިމަތި މާ މަޑުމަޑު؟ ކީކޭ ބުނާނީ؟ އަހަންނަކަށް ނުކެރޭނެ މަންމަ ކުރިމައްޗަށް ދާކަށް. އަހަރެން މަންމަޔާ ދޭތެރޭ ކަންތައް ކުރީ ކިހާ އިހާނެތިކޮށް. މަންމަ ކިހާ ހިތާމައެއް ކުރި. ދެން މިއަދު މަންމައަށް ލާރިކޮޅެއް ލިބުނީމަ، އެ ލާރީގެ ދަހިވެތިކަމުގަ މަށަކަށް ނުކެރޭނެ ދާކަށް. އަދި މިހާރު މިއިން ގޮތަށް އިނދެ މަންމަ ކުރިމައްޗަށް ދާކަށް މަށަކަށް ހަމަ ލާހިކެއް ނޫން. އަހަރެން މަންމަޔާ ދޭތެރޭ ގޯސްކޮށް ކަމެއް ކުރިންތަ؟ ބަލަ މިއޮން ހުރިހާ ދުވަސް މަންމައަށް ކޮށްދީފައި ކަމެއް ވެއްޖެއްޔާ ކޮށްދީފަ އޮންނާނީ އަހަރެން. ކަލެއަށް މަންމަމެންނަށް ކާންދީ ބެލުން އެއީ ވަކި ކުޑަ ކަމެއްތަ؟ ދެން މަންމަ މިގެއިން ދިއުން އެއީ މަ ކުރާނެ ކަމެއްތަ؟ އަމިއްލައަށް ދިޔައީއެއްނު. ދެން ކަލޭ ތިބުނަނީ މަ މިއުޅެނީ ލާރިގަނޑާ ހެދިއޭތަ؟ ބަލަ މަށަށްވެސް އެ ލާރިގަނޑު ހައްގުވާނެ. މަންމަ ނިކަން މިހާރުވެސް މަރުވެބަލަ. މަށަށްވެސް އޭގެން ބައެއް ނުވޭތޯ؟ ދެން ކަލޭ ބޮއެގެން ތިއުޅޭ ބޮނޑި އެއީ ކަލޭ އަމިއްލަ ކަމެއްނު. އަހަރުމެންނަކާ ކީއް؟ ކަލެއަށްވެސް ތިކަމުން ސަލާމަތްވެވޭނީ މަންމަ އަތުން ލާރިގަނޑެއް އަތުލެވުނިއްޔާތަ؟ މަށަށް ވަރިހަމަ، މަ މާދަން ރޭގެ ދާނަން. ކަލޭވެސް ދަންޏާ ތައްޔާރުވެގެން ހުރޭ. ކޮންމެ ގޮތެއް ހުރިހާ ބާރެއް އޮތީ ރިޒްނާ އަތުގައެއްނު. ދެން އެތީ ބޮޑުނުވާ ކުދިން. އެމީހުންނަށް ލިބޭނެ އަހަރުމެން ދިން އެއްޗެއް. އައްސަލާމު ޢަލައިކުމް. ދަރިފުޅު ދޭބަ ތެރެއަށް. މަންމަ ކިހިނެއްތަ؟ ރަނގަޅު. ރިޒްނާ މަންމަގެ ފެޔަށް ބޭސްކުރަން ދެވޭގޮތްވި ވާހަކަ ބުނަންވީނު. ތެދެއް މަންމާ. މަފާޒް އިންޑިޔާއަށް ދާއިރު މަންމަގެ ފަޔަށް ބޭސްކުރަން ދާންވީނު. މަންމަ މިހާރު މިގޭ ފާތުން ބުނެގެން މެލޭޝިޔާއަށް ދާންވެގެން މިއުޅެނީ. މިހާރު ޓިކެޓްވެސް ނަގައިފި ކަންނޭނގެ. ފަޒާ؟ ކިހިނެއްވީ މާ މަޑުން ތިހިރީ؟ މަންމާ، އަހަންނަށް މާފް ކުރޭ. މަންމަ ދިން ނަސޭހަތުގެ އަޑު ނާހާ އުޅުނީމަ، އޭގެ ހިތާމަ މިއަދު އަހަންނަށް ކުރަން ޖެހިއްޖެ. އޭގެ ހިތި ނަތީޖާ އަހަންނަށް މިހާރު ލިބިއްޖެ. މަންމާ، އަހަންނަށް މާފް ކުރޭ. މަންމަ އެނގޭތަ ފަޒާ ކޮށްގެން އެއުޅޭ ކަމެއް؟ ވަރަށް ހަޑިކަމެއް ކޮށްގެން އޭނަ އެއުޅެނީ. އޭނަ އަހަރުމެންގެ މުޅި އާއިލާގެ އަގު ވައްޓާލައިފި. މުޅި އާއިލާ ބަދުނާމް ކޮށްފި. ފަޒާ ކީއްތަ ކުރީ؟ ހަމްޒާ ދަރިއަކަށް ބަލިވެ އިނީ. ތެދެއް ފަޒާ. ދެން ކިހާ ހުތުރު، ކިހާ ދެރަ. ފަޒާ ކައިރި އޭރުވެސް މަންމަ ބުނީމެއްނު ފަޒާ ތިއުޅެނީ ރަނގަޅަކަށް ނޫނޭ. ތިހެން އުޅެނިކޮށް ބޮނޑިއެއް ލިބިދާނޭ. އެކަމަކު އޭރު ފަޒާއަށް މަންމަ އެއްވެސް އެއްޗަކަށް ނުވި. މަންމަ ދިން ނަސޭހަތް އެއްވެސް އެއްޗަކަށް ނުވި. އެ ދުވަހު ފަޒާޔަށް މަންމަ ވީ ވަރަށް ދެރަ މީހަކަށް. މަންމަގެ ނަސޭހަތްތަކަށް ދިނީ ބީރު ކަންފަތެއް. މަންމަ އޭރުވެސް ބުނީމެއްނު ހަމްޒާއަކީ ރަނގަޅު މީހެއް ނޫނޭ. ރަނގަޅު މީހެއް ނަމަ، އެމީހާ ލޯބިވާ މީހާގެ ކިޔެވުން ހުއްޓުވައެއް ނުލާނެ. ރަނގަޅު މީހެއް ނަމަ، އެމީހާ ލޯބިވާ މީހާ މުޅި ރަށުތެރޭގަ އެނބުރޭ އޭނަ ގޮވައިގެން މުޅި ރަށަކަށް ގިނަކޮށެއް ނުލާނެ. ފަޒާއަށް އިނގޭތަ؟ ފަޒާއަށް މިއަދު ތި ލިބުނީ މަންމަގެ ބަސް ނޭހުމުގެ ހިތި ނަތީޖާ. ފަޒާއަށް ހީވޭތަ އެއްވެސް މަޔަކު އެމީހެއްގެ ދަރިއަކަށް ދެރަގޮތެއް ވާން އެދޭނެ؟ އެއްވެސް މަޔަކަށް އެމީހެއްގެ ދަރިއެއްގެ އަބުރު ގެއްލި މުޅި ދުނިޔެ ބޭޒާރުވެގެން ދާތަން ދެކެން ބޭނުންވާނެ؟ ނުވާނެ. އެއްވެސް މީހަކު، އެއްވެސް މީހަކަށް އެމީހެއްގެ ދަރިއެއްގެ އަބުރު ގެއްލި ވެއްޔާ މޮޑެވިގެން ދާތަން ދެކޭކަށް އެއްވެސް މައެއްގެ މައިލަނގޮޑިއަކަށް ކެތެއް ނުކުރެވޭނެ ފަޒާ. އެހެންވެ އޭރުވެސް މަންމަ ފަޒާއަށް ވިސްނަދެވޭތޯ މަސައްކަތް ކުރި. އެކަމަކު، މަންމަ ބުނާ ކޮންމެ އެއްޗަކަށް ފަޒާ އައީ ރުޅި. ކުރީ މަލާމާތް. ކުރީ ޖެއްސުން. ފަޒާ އިނގޭތަ؟ އެއްވެސް ދަރިއަކަށް މައެއްގެ ހިތުގަ ޖައްސާފަ ރަނގަޅު ގޮތެއް ވެދާނެ، އުފަލެއް ލިބިދާނެ؟ ނުލިބޭނެ. މާތްރަސްކަލާނގެ މި ދުނިޔެ މަތީގަ ވެސް އެމީހަކަށް އޭގެ ސަޒާ ދެއްވާނެ. ދެން ކީއްކުރާނީ؟ ދެން އޮތީ ތައުބާވުން. ދެން އެފަދަ ކަމެއް ނުކުރުމަށް އަޒުމް ކަނޑައަޅާ، ފާފަ ފުއްސަވާތޯ ހެޔޮ ދުޢާ ކުރުން. އެކަމަކު، ފަޒާގެ އަބުރުގަ ތިޖެހުނު ލައްގަނޑު ދުވަހަކުސް ނުފިލާނެ. މަންމާ، އަހަންނަށް މާފު ކުރޭ. އަހަންނަށް އެކަހަލަ ކަމެއް ނުކުރެވުނަސް، މަންމަޔާ ދޭތެރޭ ކަންތައް ކުރެވުނީކީ ރަނގަޅަކަށް ނޫން. އަހަންނަށް އެނގޭ، މަންމަ އަހަރުން ބަލާ ބޮޑުކުރުމަށްޓަކާ އުފުލީ ކިހާ ބޮޑު ބުރައެއްކަން. އުޅުނީ ކޮންފަދަ ނިކަމެތި ހާލެއްގަކަން. މަންމާ، އަހަރެން ދެން ދުވަހަކުވެސް މަންމައަކަށް އެހެނެއް ނަހަދާނަން. މުޅި އުމުރުގައިވެސް މަންމައަށް އަޅާލާ އެހީތެރިވެދޭނަން. އާ، މަންމަ ތި ދެ ކުދިންނަށް މާފް ކޮށްފާނަން. އެކަމަކު އެ ދުވަހު ތި ދެ ކުދިން މަންމައަށް ކަންތައް ކުރި ގޮތް، މަންމައަށް ހެދި ގޮތް ދުވަހަކުސް މަންމަގެ ހިތަކުން ފިލައިގެނެއް ނުދާނެ. މި މަންމަ ރުއި ރުއިމާ، ގިސްލި ގިސްލުން ދުވަހަކުސް ހަނދާނެއް ނުނެތޭނެ. މި މަންމަގެ ދެލޮލުން އޮހޮރުނު ކަރުނަތަކުގެ މަތިން ދުވަހަކުސް ހަނދާނެއް ނުނެތޭނެ. ތިކުދިންނަށް އެނގޭތަ؟ ތިކުދިން ބަލާ ބޮޑުކޮށްފަ ތި ތިބީ ކޮންފަދަ ނިކަމެތި ހާލެއްގަ އުޅެގެންކަން؟ ކިހާ ބުރަ މަސައްކަތެއް ކޮށްގެންކަން؟ ކިހާ އަނިޔާއަކަށް ކެތްކޮށްގެންކަން؟ އެކަމަކު ދުވަހަކުވެސް ތި ކުއްޖަކަށް ދެރައެއް ދީފައެއް ނޯންނާނެ. ތި ކުއްޖަކަށް ހިތާމައެއް ދީފައެއް ނޯންނާނެ. ރިޒްނާ ބޮޑުވެ، ރިޒްނާގެ ހިޔާވަހިކަމުގެ ދަށުގަ ކުޑަ ދުވަސްކޮޅަކަށްވެސް މި މަންމަ ހުންނާކަށް ރިޒްނާ ހިތްހަމައެއް ނުޖެހުނު. އެއީ ކީއްވެ؟ މަންމައަކީ ނިކަމެއްޗަކަށްވީމަ، މަންމައަކީ ބަލިމީހަކަށްވީމަ، އޭރު ކޮންމެ މީހަކުވެސް މަންމަ ފެނުނީމަ އަންނަނީ ރުޅި. ގަންނަނީ ފަކުރު. އެހެންވީމަ އެ ދުވަސް މަތިން މަންމަ ކިހިނެއް ހަނދާން ނައްތާލާނީ؟ އޭރު މި ހިތުގަ ލީ ޒަހަމް އަދިވެސް އެބަހުރި. ހިތާމަ ކޮށްކޮށް މި ހިތް ވަނީ ހަލާކުވެފަ. އެ އަސަރު އަދިވެސް އެބަހުރި ހިތުގަ. ރޮއެ ރޮއެ މި ދެލޮލުން ނެގި ދިލައިގެ އަސަރު މިހާރުވެސް އެބަހުރި. އެހެންވީމަ މަންމަގެ ހައިސިއްޔަތުން އަހަރެން ތިކުދިންނަށް މާފް ދީފާނަން. އެކަމަކު އިންސާނެއްގެ ހައިސިއްޔަތުން އެއީ މަންމަ ބޭނުމެއް ނޫން މަންމަގެ މާފް ނުލިބިގެން ތިކުދިންނަށް ސުވަރުގެ ނުލިބޭކަށް. މީހުން ބުނެއެއްނު، މަންމަގެ ހިތް ހަލާލު ލިބިގެންނޭ ސުވަރުގެ ލިބޭނީ. އެހެންވީމަ، މަންމަ ތިކުދިންނަށް މާފް ދީފި. އެކަމަކު، އިންސާނެއްގެ ހައިސިއްޔަތުން، ނިކަމެތި އަންހެނެއްގެ ހައިސިއްޔަތުން އަހަންނަށް ދުވަހަކުވެސް ތި ދެ ކުދިންނަކަށް މާފެއް ނުދެވޭނެ. ތި ދެ ކުދިންނަށް މާފެއް ނެތް.